الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ، މި ޙާލަތުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ޙާލަތުގެ ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުން ހަފްތާއަކު ދެފަހަރު ޖަމިއްޔަތުއް ސަލަފްގެ ފޭސްބުކް އަދި ޔޫޓިއުބުން ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމެއް. އަދި މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލަމުންދަނީ މި ޙާލަތުގަ އަދި ދުނިޔެ ކުރިމަތިވެފައިވާ މި މުޞީބާތުގަ ކޮވިޑް-19 ނުވަތަ ކޮރޯނާ ވައިރަސް މި ޙާލަތުގަ އަޅުގަނޑުމެންގެ މުސްލިމުން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހެނީ. އަދި އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީއިރު އަޅުގަނޑުމެންގެ ދުސްތޫރަކީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. އަދި މީގެ 1400 އެތަކެއް އަހަރެއް ކުރިން ކީރިތި ޤުރުއާން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވުނު. އެހެންނަމަވެސް އެ ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ މި ދުސްތޫރަކީ ޤިޔާމަތަށް ދާންދެން ދެމިއޮންނާނެ މަންހަޖެއް، ދުސްތޫރެއް. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ޙާލަތެއްގަ ކުރިމަތިވެގެން އަންނަ ކޮންމެ ކަންތައްތަކެއްގެ ޙައްލު މި ޤުރުއާނާ ސުންނަތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަދި އެގޮތުން އަޅުގަނޑުމެން މި މުޞީބާތުގެ ވަގުތުގަ އަދި މި ބަލިމަޑުކަން ފެތުރެމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ޢަޤީދާ ބަހައްޓަން ޖެހޭ ގޮތާ އަދި އަޅުގަނޑުމެންގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ގޮތް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަވޭ. އާދެ، އަޅުގަނޑުމެން އެންމެ މުހިއްމު އެއްކަމެއް ދޭން ޖެހޭނީ މިފަދަ ޙާލަތްތަކުގަ ވެސް އަޅުގަނޑުމެންގެ ޢަޤީދާ ރަނގަޅު ކުރަން. އާދެ، ޢަޤީދާއަކީ އަޅުގަނޑުމެންނާ އެކީގަ ކަށްވަޅަށް ދާންދެން ދެމިއޮންނާނެ އެއްޗެއް. އާދެ، އެހެންވެ، އަޅުގަނޑުމެން މިފަދަ މުޞީބާތްތަކުގަ ﷲ އާ މެދު ހެޔޮކޮށް ހީކުރުމަކީ މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ ޝޭޚް؟ އާދެ، بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެއް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހެޔޮކޮށް އުއްމީދު ކުރުން، حسن الظن بالله، ﷲ އާ މެދުގަ ހެޔޮގޮތުގަ ތިމާމެން ދެކުން، ތިމާމެންގެ އުއްމީދުތައް ބެހެއްޓުން. ޙުސްނުއް-ޡައްނަކީ ޢަޤީދާގެ ވަރަށް މުހިއްމު ބައެއް. އެއީ، އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލުމަށް ކީރިތި ޤުރުއާނުގައި އިލާހު ވަނީ އަންގަވާފަ. އެ އިލާހު ވަޙީ ކުރައްވާފައި، قال ومن يقنط من رحمة ربه إلا الضالون. އެމީހެއްގެ ރައްބުގެ ރަޙްމަތުން އޭނަ އުއްމީދު ކަނޑާލަނީ ގެއްލެނިވެގެންވާ މީހުންނޭ. ނޫނީ ގެއްލެނިވެގެންވާ މީހުން ފިޔަވާ އެނޫން ބަޔަކު އުއްމީދު ކަނޑާ ނުލާނެތޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް މީގެ މި އެނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުން އެއީ ތިމާޔަށް އަސްލު ހުރި ނޭދެވޭ ނުރަނގަޅު ކަމެއްކަން. އަދި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހެޔޮގޮތުގަ ދެކެން ޖެހޭނެކަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެންވޭ، يستجاب لأحدكم ما لم يعجل. ދުޢާ އިޖާބަ ނުކުރެއްވިގެން ލަސްވެގެން ނޫޅޭހާ ހިނދަކު ކޮންމެ މީހަކަސް އޭނާގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެވޭ. يقول دعوت فلم يستجب لي. އެގޮތަށް އެ ދުޢާ އިޖާބަ ނުކުރެވިގެން އުޅޭ މީހާ ބުނަމުންދާނެ ތިމަންނަ ދުޢާކޮށްފި މިކަން ތިމަންނަގެ ދުޢާ އިޖާބަ ނުކުރެވޭ. މި ދެ ބައި އިނގޭތޯ އަޅުގަނޑު މި ބަލާލި ޙަދީޘް، ޤުރުއާންގެ އާޔަތާ އަދި މި ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު އަޅުގަނޑުމެން ހެޔޮކޮށް ދެކުމަށް އަދި އެ އިލާހުގެ ރަޙްމަތުން އަޅުގަނޑުމެން ނާއުއްމީދުވެ މާޔޫސް ނުވުމަށާ. އިނގޭތޯ މި ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް އެ ބާރުއަޅާ ކަންކަން ހަމަ މި ޙާލަތުގަ ދުނިޔޭގެ އެތައް ގައުމުތަކެއްގަ މި ބޮޑު ވަބާ ފެތުރެމުން ދާ ހިނދު އެތައް ބަޔަކު މި ރޯގާގަ މަރުވަމުން ދާ ހިނދު އަދި މި ރޯގާގެ ބަލިމަޑުކަމުގަ އެތައް ބަޔަކު ވަގުތު ހޭދަމުން ކުރަމުން ދާ އަދި ބަލިމަޑުކަން ލައްވާ ނުލިޔަސް އެ ރޯގާ ނުޖެހުނަސް އިނގޭތޯ ގެތަކުގަ ބަންދުވެފައިވާ މީހުންނަށް އަދި ކާބޯތަކެތީގެ ދަތިކަން އިޙްސާސް ކުރާ މީހުން މި އެންމެންނަށް ވެސް އަޅުގަނޑުމެން މި މައުޟޫގަ ހަމަ ވަރަށް މުހިއްމު ކަން ދޭންޖެހޭ ބައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް މިންވަރު ކުރައްވަނީ. އެހެން ނޫންތޯ؟ އާދެ. ޝޭޚް އަޅުގަނޑު އިތުރުކޮށްލާނަން މި ޝޭޚް ދެންމެ ތި ވިދާޅުވި އާޔަތް، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު، ومن يقنط من رحمة ربه إلا الضالون. ﷲ ތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާނީ އެއީ ގެއްލެނިވެފަ މަގުފުރެދިފައިވާ ބައެއްކަމަށް. އަދި މި އާޔަތުގެ މި ބާވާލައްވަނީ ﷲ ތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް މުސްކުޅި އުމުރަށް ދާއިރުގަ އެކަލޭގެފާނަށް ދަރިއަކު ނުދެއްވާ. އެހެންނަމަވެސް އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމުގަ އެބަ ހުންނަވާ. އެކަލޭގެފާނުގެ މުސްކުޅި އުމުރުގަ އެކަލޭގެފާނަށް މި މަލާއިކަތް ބޭކަލުން ވަޑައިގެން މި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަނީ. އެހެންވެ، އެ ޙާލަތުގަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ﷲ ތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާނީ އެއީ ގެއްލެނި ހަލާކުވެފައިވާ މަގުފުރެދިފައިވާ ބައެއްކަމަށް. އެހެން އަޅުގަނޑުމެން އެބަ އެނގޭ ﷲ ތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެން އުއްމީދު ކަނޑާލައިގެން ނުވާނެ ކަމަށް. މީގެ ޝޭޚް އަޅުގަނޑު ހަމަ ތި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ތި ވާހަކަ އިނގޭތޯ، ދަރިކަލަކު ލިބިވަޑައިގަތުމަށް އެދިވަޑައިގެން އެކަލޭގެފާނު ދުޢާ ކުރައްވަމުން ދިޔަ، އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގަތީ އެކަލޭގެފާނުގެ އުމުރުން 100 އަހަރާ ގާތްވެފަ ވަނިކޮށް. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް މުސްކުޅި ހާލާ ހަމަޔަށް ދިޔަސް އެކަލޭގެފާނު އުއްމީދު ކަނޑާނުލައްވާ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ މި ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީސްތަކުންނަށް ކިޔާދެއްވާފަވާ ވަރަށް ރިވެތި ވާހަކަ، އަޙްސަނުލް ޤަޞަޞްގެ ނަން ދީގެންވާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އެ ވާހަކައިގަ ވެސް ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅަށް އެކަލޭގެފާނު ތުއްޕުޅު ހާލުގަ ގެއްލި، އެކަލޭގެފާނާ ގުޅުން ކެނޑިގެން ދިޔަ ހިނދުގަ ވެސް، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅު ޔަޢުޤޫބްގެފާނު ވިދާޅުވަމުން ދިޔަ، "ولا تيأسوا من روح الله." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ތިޔަބައިމީހުން އެ ބޭބޭންނަށް މި އަންގަނީ އުއްމީދު ކަނޑާ ނުލާށޭ، ޔޫސުފް ހޯދަން ދާށޭ. އޭރުގަ އެކަން އެ ބޭބޭން ކަމެއް ޔޫސުފްގެފާނު ގެއްލުވާލުމުގަ ދައުރެއް އަދާ ކުރި އެނގިވަޑައި ނުގެން މިހެން ވިދާޅުވަނީ. ދެން ހަމަ އެއާއެކުގަ މި އާޔަތުގަ ވަނީ، "إنه لا ييأس من روح الله إلا القوم الكافرون." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާކަން ކަށަވަރީ ކާފިރުން. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް އަނެއް ކީކޭތޯ ދަންނަވަނީ، ގެއްލެނިވެގެންވާ މީހުން، ﷲ ތަޢާލާއަށް އުރެދިފަވާ މީހުން، ﷲ ތަޢާލާ އީމާން ނުވާ މީހުންގެ ސިފައެއް މީ އެ އިލާހުގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުން. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ޝޭޚް. އަޅުގަނޑު އިތުރު ކޮށްލާނަން ހަމަ ތި ޔޫސުފް ސޫރަތުގެ މި ވާހަކަ ﷲ ތަޢާލާ ޛިކުރު ކުރައްވާފަ އެބަ ގެންނަވާ. ފުރަތަމަ ޔޫސުފް ޢަލައިހިއްސަލާމް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް ގެއްލިވަޑައިގަންނަވަނީ. މާނައަކީ ޔޫސުފް ޢަލައިހިއްސަލާމް ފުރަތަމަ ގެއްލެނީ. އެއަށްފަހު އެކަލޭގެފާނުގެ އަޚެއްވެސް ގެއްލެނީ. އެއަށްފަހު އެ ދެމީހުން، އެ ދެބޭކަލުންނާއިގެން ވަޑައިގެންނެވުމަށްޓަކާ އެ ބޭކަލުންގެ ތެރެއިން އެންމެ ބޮޑު ބޭފުޅާ މަޑުކުރައްވަނީ މިޞްރުގަ. އެހެން އެކަލޭގެފާނުގެ ތިން ދަރިން މި އެކަލޭގެފާނުގެ ދުރުގަ މިވަނީ. އެހެންވެސް އެ ހާލަތުގަސް ވިދާޅުވަނީ، ﷲ ތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލައްވާށޭ. ﷲ ތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާނީ ކާފަރުންނޭ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެ ހާލަތެއްގަވެސް، އަޅުގަނޑުމެންނަށް ޖެހުނު ކޮންމެ ހާލަތެއްގަ ﷲ ތަޢާލާއަށް ރުހެން. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މި މިންވަރު ކުރެއްވި ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ ރުހެން. އެހެންމަ ކީރިތި ޤުރުއާނުގަސް އަދި އެހެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގައި ވެސް އެބަ މިކަމުގެ މުހިއްމުކަން. އެހެންވެ ޝޭޚް ކުރިން ދެންނެވި ވާހަކައިގަ މިއަންނަނީ، ﷲ ތަޢާލާ މީހަކު މި ދުޢާ ކުރަނީ، ދުޢާ ކުރުމުގައި ވެސް އޭނަ އަވަސްވެ ނުގަތުމަށްޓަކާ، ﷲ ތަޢާލާ އޭނަ އިޖާބަ ކުރައްވާނެކަން އޭނަ ޔަޤީން ކުރަން އެބަޖެހޭ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ އަންނަނީ، ﷲ ތަޢާލާ މުޝްރިކުންގެ ދުޢާ ވެސް އެބަ ޤަބޫލު ކުރެއްވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "فإذا ركبوا في الفلك دعوا الله مخلصين له الدين." މުޝްރިކުން ނަވަޔަށް އަރާ ކަނޑު ގަދަވެ، އެބައިމީހުންނަށް ޣަރަޤު ވެދާނެހެން ހީވީމަ އެބައިމީހުން ﷲ އަށް މި ދުޢާ ކުރަނީ އިޚްލާޞްތެރިކަމާއެކީގަ. އެހިނދު ﷲ ތަޢާލާ، "فلما نجاهم إلى البر إذا هم يشركون." އެބައިމީހުން ސަލާމަތުން އައްސޭރިއަށް ގެންނަވަނީ. އެހެންނަމަވެސް އެބައިމީހުން އަނެއްކާ ކާފަރުކަމުގެ ތެރެއަށް، ޝިރުކުގެ ތެރެއަށް މިދަނީ. އެހެންވީމަ މި އާޔަތުން ވެސް މި އެނގެންދަނީ މުޝްރިކެއް ކަމުގަ ވިޔަސް އޭނަ އިޚްލާޞްތެރިކަމާއެކީގަ ދުޢާ ކޮށްފިއްޔާ ﷲ ތަޢާލާ އޭނަގެ ދުޢާ އިޖާބަ ކުރައްވާނެކަން. ދެން ކޮބައިތޯ އަޅުގަނޑުމެން ﷲ އަށް އީމާންވާ މީހުން ނޫންތޯ ޝޭޚް؟ އާދެ، ހަމަ މި ޙުސްނުއް ޡައްނު ބިއްލާހި ނުވަތަ ﷲ އާ މެދުގަ ހެޔޮގޮތުގަ އުއްމީދު ކުރުމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މި ހަމަ ޢަޤީދާއާ ގުޅިފައިވާ ކަމެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. މި ޙުސްނުއް ޡައްނު ބިއްލާހި ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހެޔޮގޮތުގަ އުއްމީދު ކުރުމަކީ ކޮބައިކަން ބަޔާން ކުރައްވަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، "هو قوة اليقين بما وعد الله تعالى عباده من سعة كرمه ورحمته ورجاء حصول ذلك." އިނގޭތޯ؟ މީގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެ ވޮޑިގެންފައިވާ އެ އިލާހުގެ ތަނަވަސްވެގެންވާ ރަޙްމަތަށް، އެ އިލާހުގެ އެ ދެއްވާނެ ކަމަށް ވަޢުދުވެވޮޑިގެންފައި ނިޢުމަތަށް، މިކަންކަން އެކަންކަމާ މެދުގަ ޝައްކު ކުރުމެއް ނެތި ޔަޤީން ކުރުން. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ހުރިހާ އެއްޗަކަށް ވުރެ ތަނަވަސްވެގެންވޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެ އިލާހުގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނުލުމަށް އަމުރު ވެގެން މިވަނީ. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފައިވާ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، "وإذا سألك عبادي عني فإني قريب." ކަލޭގެފާނުގެ އަރިހުގަ ތިމަން އިލާހުގެ އަޅުތަކުން ތިމަން އިލާހާ މެދު ސުވާލު ކޮށްފިނަމަ، ވިދާޅުވާށޭ ތިމަން އިލާހު ވަނީ ވަރަށް ގާތްވެގެން، އަޅުތަކުންގެ ވަރަށް ކައިރީގަ. އިނގޭތޯ؟ ދިވެހިބަހަށް ތަރުޖަމާ ކުރެވިފައި ވަނީ ކުއްތަން ވެގެން. އެކަމަކު އޭގެ މާނައަކީ އަސްލު ގާތުގަ ވުން. ގާތުގަ ވުން މާނަކުރޭ އެ އިލާހާ އަޅުތަކުންގެ ހުރިހާ ހާލަތެއްގަސް، އަޅުތަކުންގެ ހުރިހާ ހާލަތެއް، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު ކަމުގަ ވުން. ހަމަ އެއާއެކު ވަޙީ ކުރަނީ، أجيب دعوة الداع إذا دعان. އެ ދުޢާ ކުރާ ކޮންމެ އަޅެއްގެ ދުޢާ އިޖާބަ ކުރުމުގަ ދެމިވޮޑިގެންވާ އިލާހެއް. އެހެންވީމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤުދުސީ ޙަދީޘްފުޅެއްގަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމަށް، يقول الله تعالى: أنا عند ظن عبدي بي. ތިމަން އިލާހު ވޮޑިގެންވަނީ ތިމަން އިލާހާ މެދު، ތިމަން އިލާހުގެ އަޅާ ދެކޭ ގޮތެއްގެ މައްޗަށޭ. އިނގޭތޯ؟ އޭގެ މާނައަކީ ހެޔޮ ގޮތުގަ ދެކޭ ނަމަ އެ ހެޔޮ ރަޙްމަތް އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެކަމަކު މީގެ މުރާދެއް ނުވަތަ މާނައެއް ނޫން އޭނާ މި ހެޔޮ ޢަމަލު ކުރުމާ ނުވަތަ ވަކީލު ކުރުމާ ސަބަބުތަކުގަ ހިފުމުން އެއްކިބާވާށެކޭ. އެކަމަކު އެއާ އެކުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އެބަ އުއްމީދު ކަނޑާލާ. އަޅުގަނޑު ހަމަ މި ހާލަތުގެ ޕްރޮގްރާމް އަޅުގަނޑު މި ގެނެސްދެނީ. ބައެއް ބޭފުޅުން އެބަ ބުނޭ މިހާރު ދެން ދުނިޔެއަށް އައިސް މިވާ ދަތި އަނެއް ތަދުމަޑުކަމާ ހުރިހާ ސިޓީތަކެއް، ހުރިހާ ބޮޑެތި ގައުމުތަކެއް ހުއްޓިފަ މިވަނީ. އިނގޭތޯ؟ ދަތުރުފަތުރުތައް މިވަނީ ހުއްޓިފަ. ބައެއް މީހުން އެބަ ބިރުގަނޭ ބަނޑަށްޖެހިގެން މަރުވެދާނެތީ. އަޅުގަނޑުމެން ނުދަންނަވަމު އެއްގޮތަކަށް ސަބަބުތަކުގަ ނުހިފާށެވެ. އަޅުގަނޑުމެން ނުދަންނަވަމު ރިޒުޤު ހޯދުމަށްޓަކާ މަސައްކަތް ނުކުރާށެވެ. ދީނުގަ މިކަންކަމަށް ބާރު އަޅުވާފަ ނެތް. އެކަމް މިއާއެކުގަ އަޅުގަނޑުމެން މާއްދީ ސަބަބުތަކަކަށް ނޫން އަޅުގަނޑުމެން އީމާންވަނީކީ. އަޅުގަނޑުމެން އީމާންވަނީ ރިޒުޤު ދެއްވާ އިލާހަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އީމާންކަމަކީ އަޅުގަނޑުމެން މައިމީހާގެ ބަނޑުގަ ވީ ހިނދު އަޅުގަނޑުމެންގެ ރިޒުޤާ އަޅުގަނޑުމެންގެ ޢުމުރާ މިތަކެތި ވަނީ ލިޔުއްވިފަ. އިނގޭތޯ؟ އެހެންވީމަ އެއްވެސް މީހަކު އޭނާގެ އަޖަލު ހަމަނުވަނީސް ދުނިޔެ ދޫކޮށް ނުދާނެ. އޭނާ އަމިއްލައަށް މަރުވާން އުޅުނަސް އޭނާއަށް އެކަން ވެސް ނުވާނެ. ﷲ ތަޢާލާ ލިޔުއްވާފަ އަޖަލެއްގެ ތެރެއިން މެނުވީ. ހަމަ އެފަދައިން އޭނާ ކަނޑައަޅުއްވާ ރިޒުޤު ވެސް ﷲ ތަޢާލާ ވަނީ އޭނާއަށް މިންވަރު ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނެތް އަސްލު ރިޒުޤު ނުލިބިދާނެތީ ބިރުން، އިނގޭތޯ؟ ބަނޑަށް ޖެހިދާނެތީ ބިރުން އުޅުމެއް. އޭގެ ބަދަލުގަ ﷲ ތަޢާލާ ފުރިހަމައަށް ވަކީލު ކުރުމާ އެކުގަ، އެ އިލާހާ މެދުގަ ހެޔޮކޮށް ވިސްނުމާ އެކުގަ އަޅުގަނޑުމެން ސަބަބުތަކުގަ ހިފުމަށް މިވަނީ. ޝޭޚް، ހަމަ ތިހެން ދަންނަވާލީމަ އަޅުގަނޑަށް އުފެދޭ ހަމަ ސުވާލެއް، ހަމަ ބެލުންތެރިން ވެސް ހަމަ އުފެދިދާނެ ސުވާލެއް ކަމަށް ގަބޫލު ކުރެވެނީ. އެއީ ބައެއް ބޭފުޅުން މިސާލަކަށް ﷲ އާ މެދު ހެޔޮކޮށް އުއްމީދު ކުރާ ހާލުގަ އެބަ ބުނޭ ތިމަންނަ މިސާލަކަށް ފާފަވެރިކަމުގަ މި ނުވަތަ ނަމާދު ނުކޮށް ރޯދަ ނުހިފާ ތިމަންނަ ﷲ އާ މެދު ހެޔޮ އުއްމީދެއް ކުރަމޭ. ހަމަ މީ އަސްލު އިސްލާމީ ޝަރީޢަތުގަ މި ނޫން ދެއްތޯ އަޅުގަނޑުމެން ދެކެން ޖެހޭ ގޮތަކީ. އިސްލާމީ ޝަރީޢަތުގަ މިވަނީ މި އަންގަވާފަ ވަނީ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުމާ އެކީގަ އެއަށް ފަހުގަ ﷲ އާ މެދު ހެޔޮ އުއްމީދެއް ކުރުމުގަ. ނުބައި ކަންތައްތައް، ﷲ ޙަރާމް ކުރެއްވި ނުބައި ކަންތައްތަކުން ދުރުވެ، ﷲ އަމުރު ކުރެއްވި އެންމެހާ ކަންތައްތައް ކޮށް، އެއަށްފަހު ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަންވީ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވައްދަވާނެ ކަމަށް، އަޅުގަނޑުމެންގެ ފަރާތުން ކުރެވިފައިވާ ފާފަތަކަށް އެ އިލާހު ފުއްސަވައިދެއްވާނެ ކަމަށް އުއްމީދު ކުރަންވީ. އެހެން ނޫންތޯ ޝޭޚް؟ މީގެ ހަމަ ތި ނުކުތާ އިނގޭތޯ އަޅުގަނޑު ހަމަ ބަލާލަން މި އަޅުގަނޑުމެންނާ ދިމާވެފައިވެސް އެބަހުރި. މިސާލަކަށް މަސްތުވާތަކެތީގެ އަވާގަ ޖެހިގެން ގޮސް އެކަމުން ސަލާމަތްނުވެ ވަރަށް ބޮޑު އެޑިކްޝަން އިނގޭތޯ. މީގެ އެބަހުރި ބަޔޮލޮޖިކަލް އިފެކްޓްތައް އިނގޭތޯ. މަސްތުވާތަކެތީގެ ސަބަބުން ސިކުނޑިއަށާ އަދި އޭނާގެ ހަށިގަނޑަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އޭގެން ސަލާމަތްވާން އުނދަގޫވޭ. އެހެންވީމަ އޭނަ ބޭނުންވޭ މެޑިކަލް އެހީތެރިކަން އިނގޭތޯ. ޑޮކްޓަރީ ފަރުވާ އޭނަ ބޭނުންވޭ. އެއާއެކުގަ އެފަދަ ކުދިންނަށް ވެސް އެބަ ބޭނުންވޭ ޢަޤީދާ ވެސް އިނގޭތޯ. އެ ކުދިން އެބަ ބުނަމުންދޭ ތިމަންނަޔަށް ވަރަށް ގިނަ ފާފަތައް ކުރެވިއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަގެ ފާފަތައް ނުފުއްސަވާނެ. އިނގޭތޯ؟ ތިމަންނަ ވަރަށް ބައިވަރު ނަމާދުތައް އަޅައިފީމޭ. ދެން ތިމަންނަ ނަމާދު ކުރިޔަސް ތިމަންނަގެ ނަމާދު ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާނެ. މީ އަޅުން މިދަންނަވާ ވާހަކަޔަކީ، އޭނަ ހެޔޮކަން ކުރުމަށްފަހުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ވަކީލު ކުރުން އޮތީ. އޭނަ ކުރުމެއް ނެތި ކުރުމަކީ އޭނަ އެކަލަ ﷲ ތަޢާލާ މެދުގަ ހެޔޮ އުއްމީދު ކުރުމެއް ނޫން އަސްލު ހަގީގަތުގަ. އިނގޭތޯ؟ ހެޔޮ އުއްމީދު ކުރުމަކީ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ފަހުގަ ދެން ތިމާ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ހެޔޮގޮތެއް ނުވެދާނެ ކަމަށް އެ އިބިލީސް އެ ވައްދާ ނުބައި ބިރު ހިތުން ކަނޑާލުން. މިސާލަކަށް ބަލަމާ ހިނގާ މި ޝައްކު ބަލި. ބައެއް މީހުން އެބަ ވުޟޫ ކުރޭ އެތައް ފަހަރަކު. އިނގޭ އެތައް ފަހަރަކޭ މިދަންނަވަނީ ހަމަ މަޣްރިބް ނަމާދަށް ވުޟޫ ކުރަން ވަންނަމޭ، އިޝާ ނަމާދަށް ބަންގި ގޮވާއިރުވެސް ވުޟޫއިން ސަލާމަތް ނުވެގެން އެބައުޅޭ. އިނގޭތޯ؟ ހަމަ އޭނަ ފެން ނުޖެހޭތީ ހަމަ ތަކުރާރުކޮށް މި އަނެއް ސަމާސާ ވާހަކައެއް ވެސް. އަޅުގަނޑަށް ފެނިފަ ހުރި ކަންތައް. ހަމަ މި ދަންނަވަނީ މިފަދައިން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވިޔަފަހުގަ ﷲ ތަޢާލާ ވަކީލު ކުރަންވީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނެތް އަޅުގަނޑުމެންނަށް ނޫފުއްލޭނެ ވަރުގެ ބުރައެއް ވެސް ޖައްސާފަ. އިނގޭތޯ؟ ވުޟޫ ކުރުމުގަ މި މިސާލު މި ނެގީ އޭނާ މިސާލަކަށް އޭނާ ވީވަރަކުން އޭނާ ވުޟޫގަ ރަނގަޅަށް ފެން ޖައްސަން މަސައްކަތް ކުރުމަށްފަހު ދެން އަނެއްކާ ނުކުމެފަ އެ ވަންނަ ޝައްކަށް އޭނަ ނުބަލާށޭ. އެހެންވީމަ ތިމާ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ކުރިމަތި ނުލާ، އެ ޢަމަލުތައް ނުކޮށް ތިބެ، ތިމަންނާއަކަށް ﷲ ތަޢާލާ ފާފަ ނުފުއްސަވާނެ. ތިމަންނައަކަށް ހެޔޮގޮތެއް ނުވާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ، ވިޔަފާރި އަޑިއަޅާލައިގެން ގޮސްގެން ކަންބޮޑުވެފަ ތިޔަމެސް ތިމަންނަ ވަރަށް މަސައްކަތް ކޮށްފީމޭ، އެއްގޮތަކަށް ކުރިއަށް ދާ ގޮތެއް ނުވިއޭ، ވަރަށް ދުޢާ ކޮށްފީމޭ، ނަމާދު ކޮށްފީމޭ، ވީ ކަމެއް ޙަރާމޭ. ބައެއް މީހުން ބުނާ ބަސްތައް އިނގޭތޯ މީ. އެކަމަކު އެފަދަ ބަސްތަކުން އަޅުގަނޑުމެން މުސްލިމުން އެއްކިބާ ވާންޖެހޭ. ޚާއްޞަކޮށް މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަވަން މިދަނީ ﷲ ތަޢާލާ މެދުގަ ހެޔޮގޮތުގަ އުއްމީދު ކުރުމަށް، އެ އިލާހު މެދުގަ މަޣްރޫރު ނުވުން. އެ މަޣްރޫރުވުމަކީ، ﷲ އަކީ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހުއޭ. އެހެންވީމަ ތިމަންނާ އަދި ކޮންމެ ގޮތަކަށް އުޅުނަސް އެ އިލާހު ފާފަ ފުއްސަވާ ދެއްވާނެ. އެހެން ބުނެ މުޅި އުމުރު ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުގަ ހޭދަކޮށްލުން. އަޅުގަނޑުމެން ތެރެއިން ކިތައް މުސްލިމުންތޯ މިތިބެނީ ނަމާދެއް ރޯދައިގެ ދެން ވާހަކަ ބާއްވަމޭ ހިނގާ، ނަމާދު ނުކޮށް އެއީ ފެންނަ ތަނުގަ ކުރާ ޢަމަލެއްވީމަ އެ ވާހަކަ މި ދެންނެވީ. ނުވަތަ ހެޔޮ ޢަމަލުތައް ނުކޮށް ތިބޭމެ އެބަ އުއްމީދު ކުރޭ ތިމަންނައަކީ މުސްލިމެކޭ. އެބަ އުއްމީދު ކުރޭ ތިމަންނައަކީ އަދި މިހެން ހުއްޓަސް ވެސް ތިމަންނަ އަދި ކޮންމެސް ދުވަހަކުން ރަނގަޅު ކުރާނަމޭ. އެއީ މިދަންނަ ވާހަކައަކީ، ﷲ އާ މެދުގަ ހެޔޮކަން ހިތުމާ، ހެޔޮ ޢަމަލު ނުކޮށް ތިބެ، ބޭކާރު އުއްމީދުތަކެއް ކުރުމާ މީ ތަފާތު ދެ ކަމެކޭ. އާދެ، ރަނގަޅު ޝޭޚް. އާދެ، ހަމަ އަޅުގަނޑު ހަނދާން ވަނީ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ތަޢާލާގެ ބަސްފުޅެއް. އެކަލޭގެފާނު ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އިންސާނާ މިކުރާ ދަތުރު ސިފަކޮށްދެއްވަނީ ދޫންޏެއްގެ މިސާލުގަ. އެކަލޭގެފާނު ވިދާޅުވަނީ ދޫނީގެ ދެ ފިޔަ އެކީ، ފުރަތަމަ ފިޔައަކީ އަލް ޚައުފޭ، ﷲ އާ މެދު އޮންނަންޖެހޭ ބިރުވެތިކަމެއް. ދެވަނަ ފިޔައަކީ އެއީ އުއްމީދެއް، ﷲ އާ މެދު ހެޔޮކޮށް އުއްމީދު ކުރުމެއް. ދެން ދޫނީގެ ބޯ ސިފަކޮށްދެއްވާ އެކަލޭގެފާނު ވިދާޅުވަނީ އެއީ އަލް މަޙައްބާ، ލޯބިވެތިކަމެއް. އެހެން ﷲ އަށް އަޅުކަން ކުރަންޖެހޭ ކޮންމެ މީހަކު އަޅުކަން ކުރަންޖެހެނީ ފުރަތަމަ ﷲ ދެކެ ލޯބި ވާތީވެ. އޭނަ ނެތުމުގެ ތެރެއިން އުފައްދަވާ، ރިޒުގު ދެއްވާ، އެކަލާނގެ އެތަކެއް ނިޢުމަތްތަކެއް އޭނަ ދެއްވާފާތީ، އެ ފަރާތް ދެކެ ލޯބިވާތީ ފުރަތަމަ އަޅުކަން ކުރަންޖެހެނީ. ދެން އޮންނަންޖެހޭ ބިރުވެތިކަން. ބިރުވެތިކަން ﷲ ތަޢާލާގެ ޢަޛާބު ލިބިދާނެ ކަމަށްޓަކާ. އޭނަ ﷲ ޙަރާމް ކުރައްވާފާ ކަންތައްތަކެއް ކޮށްފިކަމުގަ ވާނަމަ، ﷲ ގެ ޢަޛާބު ލިބިދާނެ ކަމަށްޓަކާ. ނުވަތަ ﷲ އޭނަ ކޮށްފާވާ ހެޔޮ ޢަމަލުތައް ގަބޫލު ނުކޮށްފާނެ ކަމުގެ ބިރުވެރިކަން އޮންނަންޖެހޭ. ތިންވަނަ ބަޔަކީ ދޫނީގެ އެއްފިޔަ ކަމުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއީ ﷲ އާ މެދު ހެޔޮކޮށް އުއްމީދު ކުރުމޭ. އޭނަ ކޮށްފާވާ ހެޔޮ ކަންތައްތަކުގެ ބަދަލުގަ ﷲ ތަޢާލާ އޭނަ ކުރެވިފާވާ ކުދި ފާފަތައް ފުއްސަވާ، އޭނަގެ ޢަމަލުތައް އިތުރުކޮށްދެއްވާ، އޭނަ ސުވަރުގޭގެ ނިޢުމަތް ދެއްވާނެ ކަމަށް އުއްމީދު ކުރުމޭ. މިކަންތައްތައް ހަމަވެގެނޭ ދޫންޏަކަށް އުދުހިފަ ދެވޭނީ. އެހެންވެ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ މިސާލަކަށް މަރުގެ ޙާލަތުގަ އޭނަ މަރަށް ހުށަހެޅިއްޖިއްޔާ، އޭނަ ބޮޑަށް އުއްމީދު ކުރާށޭ ޖެހޭނީ. އެ ޙާލަތުގަ އޭނަ ކުރާނެ އިތުރު ޢަމަލެއް ނެތް. އޭނަ އޮތް ޢަމަލަކީ ﷲ އާ މެދު ހެޔޮކޮށް އުއްމީދު ކުރުން. އެ ޙާލަތުގަ ބޮޑަށް އުއްމީދު، ހެޔޮ އުއްމީދު އިތުރުކޮށްލާށޭ. އަދި ޢާއްމުކޮށް ދުނިޔޭގަ އުޅޭ ޙާލަތުގަ ޚައުފު ނުވަތަ ބިރުވެރިކަން އިސްކުރާށޭ. އެއީ ބިރު ގަންނަ މީހެއް ކަމުގަ ވާނަމަ ހެޔޮ ޢަމަލުތައް ކުރާނެ، ރަނގަޅު ކަންތައްތަކުގެ ތެރޭގަ އުޅޭ، ނުބައި ކަންތައްތަކުން ދުރުވެގަންނާނެ. އާދެ، މި އަނެއް ހަމަ މި ޙުސްނުއް ޡައްނު، ﷲ ތަޢާލާ މެދުގަ ހެޔޮގޮތުގަ އުއްމީދު ކުރުމުގެ ބާބުގަ އަލް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، إن المؤمن أحسن الظن بربه فأحسن العمل. މުއުމިނަކު އޭނާގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ މެދުގަ އެންމެ ރަނގަޅު ގޮތުގަ އުއްމީދު ކުރާ ހިނދުގަ އޭނާ އެންމެ ހެޔޮ ޢަމަލުތައް ވެސް ކުރަމުންދޭ. އިނގޭ؟ އާދެ. وإن الفاجر أساء الظن بربه، ފާޖިރު ފާފަތަކަށް އަރައިގަންނަ ފާސިގު މީހަކު އޭނާގެ ރައްބު ތަބާރަކަ ވަތަޢާލާ މެދުގަ އޭނާ ނުބައިކޮށް ދެކޭ ހިނދުގަ، އިނގޭތޯ؟ އޭނާ އުއްމީދު ކަނޑާލާވާ ހިނދުގަ، فأساء العمل، އޭނާގެ ޢަމަލުތައް ވެސް އޭނާ ނުރަނގަޅު މަގުން އެބަހައްޓަން. ތިމަންނައަކަށް ދެން ﷲ ތަޢާލާ ފާފަ ނުފުއްސާނެ ބުނާ ބައެއް ކުދިން އެމީހުން އެގޮތުގަ ދެމިތިބުމަށް، ފާފަތަކުގަ ދެމިތިބުމުގެ ސަބަބެއްކަމުގަ އެބަވޭ. އިނގޭތޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހެޔޮކޮށް ދެކި ތިމަންނަ މުޅި އުމުރުގަ ނަމާދު ނުކޮށް ހުއްޓަސް އަދިވެސް ތިމަންނަ ތައުބާ ވެއްޖެނަމަ، ﷲ ތަޢާލާ ތިމަންނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެކަން އެނގޭ. ހެޔޮ ޢަމަލުތަކަށް ކުރިމަތިލާންވީ. ހެޔޮ ޢަމަލުތައް ނުކޮށް ހުރެ އެ ގޮތަށް ދެކުމަކީ އެއީ އަދި ﷲ އާ މެދުގަ ހެޔޮކޮށް ދެކުމެއް ނޫނޭ. މީ އެ މިތާގަ ނުކުތާއެކޭ. އާދެ، ހަމަ އެގޮތަށް ޝޭޚް، ﷲ ތަޢާލާ ވަނީ، ﷲ ތަޢާލާ ކުރެ އެންމެ ބޮޑު ފާފައަކީ ޝިރުކުގެ ފާފަ ނޫންތޯ؟ ޝިރުކުގެ ފާފަވެސް އޭނަ ދުނިޔޭގަ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ ﷲ ތަޢާލާ ފުއްސަވާ ދެއްވާ. އެހެންވީމަ ކިތަންމެ ބޮޑު ފާފައެއް ކަމުގަ ވީނަމަވެސް ތިމަންނަ ނުފުއްސަވާނެ ކަމަށް އޭނަ ގަބޫލުކޮށްގެން ނުވާނެ. ﷲ ތަޢާލާއަކީ ދީލަތިވަންތަ ފަރާތް. އެކަލާނގެ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ އެކަލާނގެ އެންމެހާ ފާފަތައް ފުއްސަވާ ދެއްވާ. އެހެން މިނޫންތޯ ކީރިތި ޤުރުއާނުގަ އަންނަނީ ﷲ ތަޢާލާ ވަޙީކުރައްވާފަ އަންނަނީ އެމީހުންގެ ނަފްސުތަކަށް އިސްރާފް، ފާފައިން އިސްރާފް ކޮށްފަވާ މީހުން. ފާފައިން އޮތިއްޔާ އެކަމެއް ކޮށްފަވާ މީހުންނަށް، އެމީހުންނަށް ކަލޭގެފާނު ދަންނަވާ ދެ، ﷲ ތަޢާލާ، إن الله يغفر الذنوب جميعا. ހަމަކަށަވަރުން ﷲ ތަޢާލާ އެންމެހާ ފާފަތައް ފުއްސަވާ ދެއްވޭ. އެހެންވީމަ އޭނަ މަރުނުވާ ޙާލުގަ ތައުބާގެ ދޮރު އެއޮތީ ހުޅުވިފަ. އެހެންވީމަ އޭނަގެ މަރަށް ހުށަހެޅުމުގެ ކުރިން އޭނަ ﷲ ތަޢާލާ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ ﷲ ތަޢާލާ އޭނަގެ ތައުބާ ޤަބޫލު ކުރައްވާނެ. އާދެ، އަޅުގަނޑު މި އައިސް ސުވާލެއް ކޮށްލާން. މީގެ މިނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޣާފިލުވެ ތިބެ ނަމާދު ކުރާ މީހުންނަށް ހަލާކުކުރި ކަމަށް ވަޙީ ކުރައްވާފައި. އަޅުގަނޑުގެ ސުވާލަކީ ނަމާދުގަ ޣާފިލުވެ ތިބުމަކީ ކޮބައިތޯއޭ؟ އަދި އަޅުގަނޑު ހީވަނީ އިޝާރަތް ކުރަނީ ކީރިތި ޤުރްއާނުގެ އާޔަތަކަށް ހެން، فَوَيْلٌ لِلْمُصَلِّينَ، ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އެމީހުންނަކީ الَّذِينَ هُمْ فِي صَلَاتِهِمْ سَاهُونَ. އެބައިމީހުންގެ ނަމާދުތަކުގައި އެބައިމީހުން އެ ނަމާދުން ބޭރު ޚިޔާލުތައް ގެނެސް ނަމާދުތައް ހަނދާން ނައްތާލާފާ މީހާ. އާދެ، ނަމާދު އުނިކޮށްފަވާ މީހާ. މީގަ ހަމަ އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާންކޮށްދެއްވާފަވޭ، ނަމާދު ކުރާ ހިނދު ޚުޝޫޢަތްތެރިކަމުގެ ފަސް ދަރަޖަ އިނގޭތޯ؟ ނަމާދުގަ އެ ޚުޝޫޢަތްތެރިކަން އިތުރުވި ވަރަކަށް އޭނާޔާ ތިމާޔާ ތިމާގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެމެދުގަ އޮންނަ ގުޅުން އިތުރުވެގެންދޭ. އެހެން ފަސް ދަރަޖައެއް ގެންނަ. ފުރަތަމަ ދަރަޖަޔަކީ އޭނާ ނަމާދުން އެއްވެސް އޭނާ ސަވާބެއް ނުލިބޭތާގަ އޭނާ ނަމާދު ކޮށްގެން ފަހަރެއްގަ އޭނާއަށް ޢަޛާބު ހުރި މީހަކަށް ވެގެން ގޮސްދާނެ. ކިހިނެއްތޯ ނަމާދުކޮށްގެން ޢަޛާބު ލިބޭނީ؟ އެއްކަމަކީ އޭނާ ވުޟޫ ފުރިހަމަ ނުކުރުން. އަނެއްކަމަކީ އޭނާ ނަމާދުގެ ރުކުންތައް ފުރިހަމަ ނުކުރުން. އެހެން ވެއްޖެނަމަ އޭނާ ނަމާދު ނުކުރާ ފަދަ. އިނގޭތޯ؟ މީހަކު ނަމާދަށް އަރާ ހިނދުގަ އޭނާ ރަނގަޅަށް ވުޟޫ ނުކުރާ ނަމަ، ރަނގަޅަށް ވުޟޫގެ ގުނަންތައް ފެން ނުޖެހޭ ނަމަ، ރަނގަޅަށް ޠަހާރަތް ހިނައިގަންނަން ޖެހިފަ ހުންނަމަ، ހިނައިނުގަނެ ވުޟޫ ކުރިޔަސް ވެސް އަދި އޭނާގެ ނަމާދަކަށް އޭނާ އަރާ ނޭރޭނެ. އެހެންވީމަ އޭނާގެ ޠަހާރަތު ފުރިހަމަ ނުކޮށް، ނަމާދަށް އަދި ހަމަ ވުޟޫ ކޮށްގެން އެރިޔަސް ވެސް އޭނާ ނަމާދުގެ ރުކުންތަކަށް ފަރުވާ ކުޑަކުރާ ނަމަ، ނަމާދުގެ ޤިޔާމްގަ، ރުކޫޢުގަ އޭނާ ރަނގަޅަށް އެ އޮންނަން ޖެހޭ މިންވަރަށް ނޯންނަ ނަމަ، އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިވެހި ބުނާ ހަމައެކަނި ނިތްތަޅާލާ ފައިބައިގެން ދާނަމަ، ބޯ ހަމައެކަނި ބިންމަތީގަ ގުދުވެލާފަ މިހެން ޖައްސާލުމެއް ނޫން ނަމާދަކީ. އެހެންވީމަ އޭނާޔަށް ފާފަވެސް ލިބިދާނެ ކަމަށް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ދެކެލައްވަނީ. އޭނާއަކީ ނަމާދާ މެދުގަ އެ ނުބައިކޮށް މުޢާމަލާތް ކުރި މީހެއް. އިނގޭތޯ؟ ދެން އޮތީ އޭނާ ނަމާދު ވުޟޫ ފުރިހަމަކޮށް، ނަމާދުގެ ރުކުންތައް ފުރިހަމަ ކުރޭ ކަމަށް އޭނާ ނަމާދުން އޭނާ ލިޔުއްވިގެން ވަނީ ނަމާދު ކުރިކަން އެކަނި. އެހެންވީމަ ފުރަތަމަ މީހާ އަދި ނަމާދު ކުރިކަން ނުލިޔުއްވޭ ވަރަށް އުނިކުރޭ އެބަ. ދެވަނަ މީހާ މި ލިޔުއްވަނީ ނަމާދު ކުރިކަން އެކަނި. އޭނާ ނަމާދު އުނި ނުކުރޭ ކަމަށް ނަމާދުގެ އެއްވެސް ފުރިހަމަ ކުރަންވީ ކަމެއް ފުރިހަމަ ނުވާތީވެ. އެހެން ގޮސް އެންމެ މަތީ ދަރަޖައިގަ ވާ މީހާގެ މެދު އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ އޭނާގެ ހިތް ނަގާ ﷲ ގެ ޙަޟްރަތުގަ ބާއްވާ މީހާ ފަދަ. އެ ހިސާބުން ވަރަށް އޭނާ ދުނިޔަވީ އެއްވެސް ކަމެއް އޭނާ އިޙްސާސް ނުވަނީ. އިނގޭތޯ؟ މީ ވިސްނުމުގެ އެންމެ މަތީ ދަރަޖަ. މީގަ އެކަ އަޅުގަނޑު ދެންމެ ދެންނެވި އެއްވަނަޔާ ދެވަނަ ދަރަޖަ. ތިންވަނަ ދަރަޖާގަ މި އަންނަނީ އޭނާ ނަމާދަށް ވިސްނަން މަސައްކަތް ކުރާ މަސައްކަތް ކުރުން. އެހެން ތިންވަނައަށް ނަމާދަށް އަރާ މީ އޭނާ ވުޟޫ ފުރިހަމަ ކުރޭ، އޭނާ ނަމާދަށް އަރާ، އޭނާ ނަމާދުގަ ކިޔާ ތަކެއްޗަށްވުރެ ބޮޑަށް ނަމާދުން ބޭރު ފިކުރު އައިސްދާނެތީ އޭނާ އެ ބޭރުވިޔަ ނުދޭން އޭނާ މަސައްކަތް ކުރޭ. އެހެންވީމަ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެ ތިންވަނަ ދަރަޖަ ވާ މީހާ އޭނާ ހެރީ ޖިހާދުގެ އަދި ނަމާދުގެ. އޭނާ ޖިހާދު ކުރަން އޭނާގެ ނަފްސުގެ އެ ވާހަކަތަކާ އެކަމުން ދުރުހެލިވާ. އޭނާ ރަނގަޅަކަށް ވިސްނުން ނަމާދުތެރިކަން ނުވެއްވަދެވޭ. އެކަމު ނަމާދުން ބޭރު ނުވާންވެގެން އޭނާ ގަދައަޅާ މަސައްކަތް ކުރޭ އެބަ. ހަތަރުވަނަ ދަރަޖާގަ ވާ މީހާ މި ވާގޮތަކީ، އޭނާ އެ ވަނީ އެ އަސްލު ﷲ ތަޢާލާ ކުއްތަން ވެގެން ވާ މީހާ. އެއީ އޭނާ ނަމާދަށް ވަނުމަށްފަހު ނަމާދުން ބޭރު ޚިޔާލުތައް ދުރުވެ، އޭނާ ހަމަ ނަމާދު ފުރިހަމަ ކުރަމުންދޭ. ފަސްވަނައަށް ވާ މީހަކީ ފުރިހަމައިން ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ވާ މީހާ. އެހެންވީމަ އޭނާ އެއީ އެންމެ މަތީ ދަރަޖާ ވާ މީހާ. މި ވާހަކަކޮޅުން އެނގިގެންދޭ އެބަ ނަމާދުގަ ތިބެގެން ނަމާދުގަ ޣާފިލުވާ މީހާޔަށް ހަމަ ހަލާކު ހުރީ. އިނގޭތޯ؟ އޭނާ ނަމާދު ފުރިހަމަ ނުކުރާނަމަ، ވުޟޫ ރަނގަޅަށް ނުކުރާނަމަ، ނަމާދުގެ ރުކުންތައް ރަނގަޅަށް ގަސްތުގަ އަދާ ނުކުރާނަމަ، ގަސްތުގަ އެތަންކޮޅު ދާނަމަ، މީހަކު އަދާ ކުރަން މަސައްކަތްކޮށް ދެން ވާ އުނިވާ ބައި ﷲ ތަޢާލާ ފުއްދަވާދެއްވާ. އެކަން ވެސް އެނގެނީ ސުންނަތް ނަމާދުތަކަކީ ފަރުޟު ނަމާދުތަކުން އޭނަ އުނިވާ ދަރުމަތައް ފުރިހަމަ ކޮށްދެއްވާ ކަމަށް. އިނގޭތޯ؟ ހުރިހާ ސުންނަތް އަޅުކަން ވެސް އެފަދައިން. އެހެން މީހަކު އޭނަ ވުޟޫ ރަނގަޅަށް ކުރަން މަސައްކަތްކޮށް، ނަމާދު ރަނގަޅަށް ކުރަން މަސައްކަތް ކުރާ ހިނދު، ދެން އޭނަ އުނިވާ ބައި ﷲ ތަޢާލާ ފުއްދަވާ ދެއްވާނެ ކަމަށް. މިސާލަކަށް މީހަކު އޭނާގެ މަންމަ ބުނީތީ ނުވަތަ ބައްޕަ ބުނީތީ ނަމާދަށް ދަނީ ނުވަތަ އެކުވެރިން ނަމާދަށް ދާތީ ނަމާދަށް ދަނީ، އޭނާ ފަރުވާލެއް ނުބަހައްޓާ، އޭނާ ގައިގަ ސިނގިރޭޓު ވާ، އޭނާ ދުފައިގެން އަނގަ ރަތްކޮށްގެން ގޮސް ރަނގަޅަށް ކޯރު ރަނގަޅަށް ނުދޮވެ، ވުޟޫ ރަނގަޅަށް ނުކޮށް ނަމާދަށް އަރާ، ނަމާދުގަ ވެސް އޭނާ ނަމާދު ކިޔާ ތަކެތި އިނގޭ އޭނަ ދަސްވެފަ ނެތްކަން ވެސް، ހަނދާން ނެތްކަން ވެސް، އެކަންކަމާ މެދު ވެސް އޭނަ ފަރުވާ ކުޑަ ކުރޭ އެބަ. ފާތިޙާ ސޫރަ ރަނގަޅަށް ކިޔަން ނޭނގެ. އެހެން ވެއްޖެނަމަ ނަމާދަށް އެރި ކަމަކަށް ނުވާނެ. އިނގޭތޯ؟ އެހެން ތަފާތު. ރަނގަޅު ކުރަން އުޅޭ މީހަކު މި މައުޟޫޢަށް އެބަދޭ ﷲ އާ މެދުގަ ހެޔޮގޮތުގަ އުއްމީދު ކުރަމުން ދާނެ އޭނަ ކުރާ މަސައްކަތްތައް ކުރުމަށްފަހުގަ. އެކަން ފަރުވާ ކުޑަކޮށްފަ ﷲ ތަޢާލާ މެދުގަ ނުބައިކޮށް ދެކޭ މީހާ އޭނަގެ ޢަމަލުތައް ހުންނާނެ ހަމަ ނުބައިކޮށް، އިޞްލާޙު ކުރާކަށް އޭނަ ނޭދޭނެ. އާދެ. ޝޭޚް ހަމަ ތީގެ ހަމަ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން ތީގަ. މިހާރު ތި ނަމާދު ކުރާ ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ ރަވާތިބު ސުންނަތްތައް ކުރުމުން އެބަ ތައްޔާރުކޮށްދޭ ފަރުޟު ނަމާދަށް މީހާ. ވުޟޫކޮށްގެން އައިސް ރަވާތިބު ސުންނަތްތައް އެ ކުރުމުން އޭނަ ފަރުޟު ނަމާދަށް އޭނަ އެބަ ތައްޔާރުކޮށްދެވޭ. އޭނަ މިސާލަކަށް ކުރަން ހުރި މަސައްކަތެއް ހުއްޓާލާފަ އައިސް ސުންނަތެއް މިސާލަކަށް މެންދުރު ކުރީގަ ހަތަރު ސުންނަތް ކޮށްލާފަ، ދެން އޭނަ ނަމާދު ކުރަން ފަށާއިރުގަ އޭނަ ހުންނަ ތައްޔާރުވެފަ ވަރަށް ބޮޑަށް. އެހެން މިސާލަކަށް އަޅުގަނޑުމެން މި އުޅޭ ހާލަތުގަ، އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ބަޔަކު މިތިބީ އަސްލު ގޭގަ ބަންދުވެފަ. ގޭގަ ބަންދުވެފަ ތިބި ހާލަތުގަ އަޅުގަނޑުމެން ރަވާތިބު ސުންނަތްތަކަށް ވެސް އެބަ ޖެހެންނޫންތޯ ވަރަށް ބޮޑު ފަރުވާތެރިކަމެއް ދޭން. އެހެންނޫންތޯ ޝޭޚް؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ. މި އަޅުގަނޑުމެން މި ދޭތެރެއިން ކާފިއު ވެސް ހިންގައިފި. ދުނިޔެ ގައުމުތަކަށް ބަލާއިރުވެސް މައްކާ މަދީނާގެ 24 ގަޑިއިރު ކާފިއުގަ މިތިބީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މުސްލިމުން ވީ ކޮންމެ ތަނެއްގަސް، އަޅުގަނޑުމެން ގޭގަ ބަންދުގަ ތިބޭއިރުގަސް، އަދި އެނޫން ވަގުތުތަކުގަސް، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ވީހާ ވަރަކުން ގިނަ ކުރަންވީ. އޭގެ ތެރެއިން ކުރެވިދާނެ އެންމެ ހެޔޮކަން ބޮޑު އެއް ޢަމަލު މި އިނގޭތޯ ރަވާތިބު ސުންނަތްތައް. އެއީ ފަރުޟު ނަމާދަށް ތިމާ ތައްޔާރުކޮށްދޭ ކަމެއްގެ އިތުރުން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ތިމާ ނަމާދުގަ އުނިވާ ދަރުމަޔާ ސަވާބު ފުއްދާދޭ ކަމެއް އިނގޭތޯ. އެއީ ސުންނަތްތައް ވެސް އަދި ސުންނަތް ރޯދަތައް ވެސް އިނގޭތޯ. ސުންނަތް ޞަދަޤާތް އިނގޭތޯ. އެއީ ފަރުޟު ޒަކާތުގެ އިތުރުން ކުރޭ، މުދަލުން ކުރޭ ހޭދަތައް ވެސް ހަމަ މިފަދައިން ހުރި ކަންކަން. އަޅުގަނޑު ކުރިން ދަންނަވަމުން ދިޔަ ޙަދީޘްފުޅު އިނގޭތޯ. އެއީ أنا عند ظن عبدي بي. ތިމަން އިލާހު ވަނީ، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހާ މެދު ދެކުނު ގޮތެއްގެ މަތީގަ. މި ޙަދީޘްފުޅުގަ ހަމަ ވަނީ އެފަދައިން ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހު އޭނާގެ އަމިއްލަ ނަފްސަށް އޭނާ ﷲ ޛިކުރު ކުރަމުން ދިޔަ ނަމަ ތިމަން އިލާހު އޭނާ ހަނދުމަ ކުރައްވާ ހުށީމެ. އޭނާ މި ބައެއްގެ މެދުގަ ތިމަން އިލާހު ޛިކުރުކޮށް ހަނދުމަ ކުރި ނަމަ، އެއަށްވުރެ މާ ހެޔޮވެގެންވާ ފަރާތްތަކެއްގެ މެދުގަ ތިމަން އިލާހު އޭނާ ޛިކުރުކޮށް ހަނދުމަ ކުރައްވާ ހުށީމެ. ދެން މި ޙަދީޘްފުޅުގަ އަންނަނީ، وإن تقرب إلي بشبر تقربت إليه ذراعا. އޭނާ ކައިވަތެއްގެ މިންވަރު ތިމަން އިލާހު ކުއްތަންވާ މަސައްކަތް ކޮށްފި ނަމަ، އޭނާ މުށެއްގެ މިންވަރު ތިމަން އިލާހު ކުއްތަންވާ ހުށީމެ. ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، އޭނާ ސުންނަތްތައް ގިނަ ކުރި ވަރަކަށް ތިމަން އިލާހު އޭނާޔާ ދެކެ ލޯބިވޮޑިގަންނަވާ. އިނގޭތޯ އެ ވާހަކަތައް މި ޙަދީޘްފުޅުގައި ވެސް މި އަންނަނީ. އޭނާ ﷲ ތަޢާލާ ކުއްތަންވާ މަސައްކަތް ކުރި ވަރަކަށް އެ އިލާހު އޭނާޔާ ކުއްތަންވެ ވޮޑިގަންނަވާ. އަދި އެ އިލާހުގެ ލޯބި އޭނައަށް ލިބުން ގާތްވެގެން ވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ލިބުމުގެ އެއް ވަސީލަތް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ލިބުމުގެ އެއް ވަސީލަތް މި ސުންނަތް ނަމާދުތައް. އިނގޭތޯ؟ ސުންނަތް އަޅުކަން. އަޅުގަނޑުމެން މި ދަނޑިވަޅުތަކުގަ އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށާ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ތަމްރީނު ދޭންވީ ސުންނަތްތައް ކުރުމަށް. ބައެއް ފަހަރަށް އިނގޭތޯ ވަޒީފާގެ ގޮތުންނާ ސްކޫލް ދޮރަށް ދާން ޖެހޭތީ. އަޅުގަނޑު ހަމަ އަމިއްލަ ނަފްސަށް ހަމަ ހަނދާން ކުރަން ސްކޫލް ދޮރަށް މިސާލަކަށް މެންދުރު ނަމާދަށް މި ގޮވަނީ، ހަމަ މި ލޮކްޑައުންގެ ކުރީގަ، ސްޓަޑީ ބްރޭކްގެ ކުރީގަ ނަމަ 12 ގަޑި ބައި އޭރުގަ ފަރުޟު ޖަމާޢަތުގަ ފަރުޟު ނަމާދު ކުރަން ދާނެ. އެގަޑީގަ ސްކޫލް ދޮރަށް ދާ ބޭފުޅުންނަށް ވަރަށް އުނދަގޫ އެބަ ޖަމާޢަތަށް ގޮއްސަ ދަރިފުޅު ބަލާ ދާން. އިނގޭތޯ ދަރިފުޅު ބަލާ ނުގޮސް މަގުމަތި ކޮށްލުމަކީ ފަސޭހަ ކަމަކަށް ނުވޭ. އެކަމް މިއަދު މިވަނީ އެ ފުރުސަތު ލިބިފަ. ފަރުޟު ނަމާދުތައް ވެސް ކުރެވޭ، ސުންނަތް ނަމާދުތައް ވެސް ކުރާނެ ވަގުތު ލިބިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނެތް ދެއްތޯ ޢުޛުރެއް. އާދެ، އަޅުގަނޑުމެން މިހާރު ދައްކަންޖެހޭ ހުރިހާ ޢުޛުރެއް މިހާރު ވަނީ ﷲ ތަޢާލާގެ ރަޙްމަތުން މިވަނީ އަޅުގަނޑުމެންނަށް ދައްކަން ޢުޛުރެއް ނެތް. ޝޭޚް ހަމަ އަޅުގަނޑު ހަމަ ތިވާތެރެ ކުޑަކުޑަކޮށް ތަދައްޚުލު ވެލާނަން. ބައެއް މީހުން އެބަ ބުނޭ އިނގޭތޯ މި އަނެއް މިސްކިތްތައް ބަންދުވެފަ ހުރީމަ ވަރަށް ކަންބޮޑުވޭ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ. އަޅުގަނޑުމެންގެ ހިތް ނުރުހޭ އިނގޭތޯ އެކަމާ މެދުގަ. މިހާރު އެއް ހާލަތު ދިރާސާކޮށް އެ ޢިލްމުވެރިން އެ ބަންދު ކުރާށޭ ބުނި ކަމަށް ވަނަސް ހިތުން ރުހިގެނެއް ނޫން އެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ މައްސަލައެއް ނެތް. ދެން މިސްކިތްތައް ބަންދު ކުރީ އަޅުގަނޑުމެންނަށް ނުރުހެވޭ ހިތް ދަތިވާ ކަމެއް. އެކަމަކު ދެން ކުރަން ހުރި ކަންކަމާ މެދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަ ކުރެވޭ ނަމަ އަޅުގަނޑުމެންނަކަށް ނެތޭ ޢުޛުރެއް. އިނގޭތޯ؟ މިސްކިތްތައް ބަންދުވެފަ ހާލުގައި އަޅުގަނޑުމެންނަށް ނަމާދު ކުރުން ބަންދުވީކީ ނޫނޭ. އަޅުގަނޑުމެން ގޯތި ގެދޮރުގަ ގޭތަކުގަ އަޅު މުސްލިމަކު ވީ ކޮންމެ ތަނެއްގައި އޭނަ ނަމާދު ކުރޭނެ. އާދެ. އަދި އެހެންމަ ރަވާތިބު ސުންނަތްތަކާ ބެހޭގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ކޮށްފި މީހަކަށްޓަކާ ﷲ ތަޢާލާ އޭނަ ސުވަރުގޭގެ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނެ ކަމަށް، ނުވަތަ ގެއެއް ބިނާކޮށްދެއްވާނެ ކަމަށް. އަދި ޙަދީޘްގައި އައިސްފަވޭ، އެއީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތާ، މެންދުރު ނަމާދު ކުރީގެ ހަތަރު ރަކުޢަތް، އަދި ފަހުގެ ދެ ރަކުޢަތް، އަދި މަޣްރިބް ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތާ، ޢިޝާ ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތް. މި 12 ރަކުޢަތް ކޮށްފި މީހަކަށްޓަކާ ﷲ ތަޢާލާ ސުވަރުގޭގެ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނެ ކަމަށްޓަކާ. އަދި މިއަދު އަޅުގަނޑުމެން މިދަނީ މިސާލަކަށް ފްލެޓްތަކާ، ގެތަކާ، މި އެއްޗިހި ބިނާކުރަމުން. އަޅުގަނޑު ދަންނަ ހަމަ ރަށެއްގެ ޝޭޚް، އެމީހުންގެ ކަންތައްތަކެއްގެ މިސާލަކަށް ލާރި ހޯދަން މަސައްކަތްކޮށް ފައިސާ ގެ ރީތިކުރުން އެމީހުން ކަމަކީ. އެހެނަސް މިއަދު އަޅުގަނޑުމެންނަށް އެއަށްވުރެ މާ ބޮޑު ނިޢުމަތެއް ނޫންތޯ މިއޮތީ 12 ރަކުޢަތް ﷲ އަށްޓަކާ އެ ކުރާ ކަމުގަ ވާނަމަ ސުވަރުގޭގަ ﷲ ތަޢާލާ އެމީހަކަށްޓަކާ ގަނޑުވަރެއް ބިނާކޮށްދެއްވޭ. މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހެންނޫންތޯ އަހައްމިއްޔަތު ދީގެން ކުރަން. އަދި ހަމަ މި އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ހަމަ ޝިޔާމް ތި ވިދާޅުވި ފަދައިން މި ދުނިޔެ މިއަދު މި ތަޞައްވުރު ކުރަނީ މާއްދީ ތަނެއްގެ ގޮތުގަ. އިނގޭތޯ؟ މާއްދީ ތަނެކޭ މި ދަންނަވަނީ މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވަސީލަތްތަކަށް އަޅުގަނޑުމެން ބަރޯސާވަނީ. އިނގޭތޯ؟ ކުރިން އަޅުގަނޑުމެން ދައްކައިފިން ރިޒުގުގެ ވާހަކަ. މިފަދަ ކޮންމެ ހާލަތެއްގަވެސް ކާބޯތަކެތި ވީހާ ގިނައެއްކޮށް ގަނެ ވެއްދޭތޯ މީހުން ބަލަމުން މިދަނީ. އަޅުގަނޑު ހަމަ އެއާ އެއްކޮށް ކޮންމެ ފަހަރަކު ދަންނަވަން ވަސީލަތްތަކުގަ ނުވަތަ ސަބަބުތަކުގަ ނުހިފާށެކޭ ނޫން. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އީމާން ވެފަ ވަނީ އައްރައްޒާޤް، ރިޒުޤު ދެއްވާ އިލާހަށް. އިނގޭތޯ؟ އެ އިލާހު އަޅުގަނޑުމެންނަށް އަމުރު ކުރެއްވި ކަންކަން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ފަރުވާ ކުޑަ ކުރެވޭ ގޮތްވޭ. ނުވަތަ އެ އިލާހުން އަޅުގަނޑުމެން ފުރިހަމައަށް އަޅުގަނޑުމެން އިތުބާރު ކުރުމަށް، ބަރޯސާވުމަށް، އެ އިލާހު ފުރިހަމައަށް ކަންކަމުގަ ދެންނެވުމަށް ޙައްޤުވެގެންވާ ގޮތުގަ، އެ އިލާހަށް ތަވައްކުލު ކުރުން ޙައްޤުވެގެންވާ ގޮތުގަ ވަކީލު ކުރުން އަޅުގަނޑުމެންގެ ކިބައިން ވަރަށް ގިނަ ފަހަރު އުނިވެގެން ދޭ. އިނގޭތޯ؟ އެހެންވީމަ ތި މައުޟޫޢާ ގުޅުވާލާ ހިނދުގަސް އަޅުގަނޑުމެންނަށް ރަމަޟާން މަސް އަންނަ މިހާރު ރޯދަމަހަށް މިއޮތީ ހަމަ ގާތްގަނޑަކަށް 14 ވަރަކަށް ދުވަހަށް ވެފަ. އިނގޭތޯ؟ އެވަރަސް ކުޑަތަން ވެފަ. އެއްއިރުގަ ހަމަ ގިނަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރަމަޟާން މަހަށް ގޯތި ގެދޮރު ޒީނަތްތެރި ކުރުމަށް، މި ބަދިގެ ސާމާނު އިތުރަށް ގަތުމަށް، ފަރުނީޗަރު ގަތުމަށް، މި ކަންކަން. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކޮށްފަ ދެން ދާން އޮތް މި މަންޒިލްގަ އަޅުގަނޑުމެންގެ ގޯތި ގެދޮރެއް އަދި ހުންނަންޖެހޭ އެތަނަށް އަޅުގަނޑުމެންނަށް ވާސިލުވެވޭނެ މަގަކަށް. ސުވަރުގެއަކީ ވަރަށް އަގުބޮޑުވެގެންވާ އެއްޗެއް ކަމަށް އެ ލިބޭނެ އަޅުގަނޑުމެންނަށް ވަރަށް އަގުބޮޑު އަގެއް، ބޮޑު އަގެއް އަދާކޮށްގެން. މި ދުނިޔޭގަ އަޅުގަނޑުމެން ހިތްރުހޭ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ލެމުމުގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގޭ މަގުގަ އަޅުގަނޑުމެން ފައިތިލަތައް ސާބިތުކޮށްގެން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، "وَلِمَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ." އޭނާގެ ވެރި ރައްބުގެ ޙަޟްރަތުގަ އޭނާ ހުއްޓި ހުންނަން ޖެހޭނެ ކަން ހަނދާންވާ މީހާ، އެކަމަށް ބިރުވެތިވާ މީހާ ސުވަރުގެއިން ދެ ބަގީޗާ ދެއްވާނެތެ. އިނގޭތޯ؟ ރެޔަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދަށް ފަހުގަ، އިސް ފަހުގަ މި ކުރޭ 12 ކޮށްފި މީހާ ގަނޑުވަރެއް ދެއްވާނެތެ. އެހެންވެ މިފަދަ ވަޢުދުތައް އެބަހުރި. އަޅުގަނޑު މި މައުޟޫޢު ގުޅުވާލާ ހިނދުގަ ﷲ ތަޢާލާގެ ހެޔޮ ރަޙްމަތަށް އުއްމީދު ކުރުމާއެކުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަންޖެހޭ. ވަރަށް ރަނގަޅު. މީގަ އަޅުގަނޑު ލިބިފައިވާ ސުވާލެއް ބަލާލާނަން. މީހަކު ސުވާލު ކުރަނީ އޭނަ ނަމާދު ކުރާއިރުގަ ކަކުލު ތަދުވާތީވެ ސަޖިދައަށް އަދި އައްތަޙިއްޔާތަށް ނީދެވޭ ކަމަށް. އެހެންވެއްޖެ ޙާލަތުގަ އޭނަ ނަމާދު ފުރިހަމަ ކުރުމަށްޓަކާ ގޮނޑިއެއްގަ އިށީދެގެން ނަމާދު ކުރެވިދާނެ ހެއްޔޭ؟ އާދެ، ޝައްކެއް ނެތް، އިސްލާމް ދީނަކީ ލުއިފަސޭހަ ދީނެކޭ ބުނާ ބަހުގެ މުރާދަކީ މި ބަލި ޙާލުގަ ވާ މީހާ މިވަނީ ލުއިފަސޭހަތަކެއް ދެއްވާ ފަރުޟު އަޅުކަމުގައިވެސް އޭގެ ތެރޭގަ ނަމާދާ ރޯދަ، ރޯދަވެރިޔާސް ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުގަ އޭނަ ރޯދައަށް ނުހުރެ އޭނަ އެހެން ދުވަސްތަކުން އެ ރޯދަ ހިފުމަށް ވަނީ ހުއްދަ ދެއްވާ. ހަމަ އެފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން ތިބާޔަށް ކޮޅަށް ހުންނަން އުނދަގޫ ޢުޛުރުވެރިވާނަމަ އިށީނދެ އިނދެގެން ނަމާދު ކުރާށޭ. އިށީނދެ އިނދެގެން ނަމާދު ކުރަން ޢުޛުރުވެރިވާނަމަ ތިބާ އޮށޯވެ އޮވެގެން އަރިއަކަށް އޮވެގެން ނަމާދު ކުރާށޭ. އިނގޭތޯ؟ އެހެންވީމަ އޮށޯވެ އޮވެގެން ނަމާދު ކުރުމަށް އޭގެ މާނައަކީ ނަމާދު ނުކުރެވޭނެ ޙާލަތެއް ކުރިމަތި ނުވާނެ. އެހެންވީމަ ކަކޫ ލަނބާލަން އުނދަގޫވާނަމަ، ކަކުލުގެ އޮޕަރޭޝަނެއް ކޮށްފަވާނަމަ، ނުވަތަ ކަކުލަށް ޒަޚަމެއް ލިބިގެން ވެސް ކަކޫ ނުޖެއްސޭނަމަ، އޭނަ ނަމާދު ކަކޫ ނުޖައްސަ ވެސް ކުރަން ޖެހޭނެ. އެ ނަމާދު ކަކޫ ނުޖައްސަ ކުރާނެ އެއްގޮތަކީ އޭނަ ކަކޫ އެގޮތަށް ލަނބާނުލާ ނުވަތަ ކަކޫގެ މައްޗަށް ތިރި ނުވެ ގޮނޑީގަ އިނދެގެން ނަމާދު ކުރުން. އެހެންވީމަ އެ ހަމަ ހުއްދަވެގެންވާ ކަމެއް. އާދެ، ހަމަ އެގޮތަށް އަޅުގަނޑު އިތުރުކޮށްލާނެ. އޭގެ މާނައެއް ނޫން އޭނަ ޤިޔާމުގަ ހުންނައިރު، ނުވަތަ އައްލާހު އަކްބަރު ކިޔާފަ ހުންނައިރުގަ އޭނަ ގޮނޑީގަ އިށީނދެގެން އިންނަ ވާހަކަ. ނުވަތަ އޭނަ ރުކޫއަށް ދާންވީމަ ނުވަތަ ސުޖޫދަށް ނުވަތަ އައްތަޙިއްޔާތަށް ދާންވީމަ ދެން ގޮނޑީގަ އިށީންނަ ވާހަކަ. އޭނަ ކުރެވޭ ކަންތައްތައް ހަމަ ރަނގަޅަށް ކުރާ ވާހަކަ. އާދެ، ރަނގަޅު ވާހަކަ. މިސާލަކަށް މި ޤިޔާމް ނަމާދު ފަށަން ކޮޅަށް ހުންނަ ހުރުން، ކަކޫ ލަނބާ ނުލެވުނަސް ވެސް އޭނަގެ ދެފައިގަ ވަރު ހުރެގެން ކޮޅަށް ހުރޭނަމަ ޤިޔާމް އޭނަ ފަށަން ޖެހޭނެ ހަމަ ކޮޅަށް ހުރެ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑަށް ލިބިފައިވާ އެހެން ސުވާލެއް. މީހަކު ސުވާލު ކުރަނީ، އަޅުގަނޑުގެ ސުވާލަކީ މިސާލަކަށް މީހަކު ކުރެވުނީ ޙައްދު ކަނޑައެޅިފައިވާ ކުށެއް. އެ ޙާލަތުގައި އެ އަދަބު ތަންފީޒު ނުކޮށް، ފުރިހަމަ ތައުބާވުމުން ފުދޭނެތޯ؟ އަދި މީގަ ހަމަ ޙައްދުތައް ތަންފީޒު ކުރުން، ޙައްދުތައް ޤާއިމް ކުރުމަކީ އިސްލާމް ދީނުގެ ދައުލަތުގެ ވެރިޔާގެ ޒިންމާއެއް. އިނގޭތޯ؟ ދައުލަތުގެ ވެރިޔާ އަދާކުރަން ޖެހޭ ޒިންމާތަކާ، ޢާއްމު ރައްޔިތުންގެ ޒިންމާތަކާ ތަފާތު. އެހެންވީމަ، ވެރިޔާ އަދާކުރަން ޖެހޭ ޒިންމާއެއް ޙައްދުތައް ޤާއިމް ކުރުން، އެކަންކަން ނުވެ ދާނަމަ އޭނާޔާ މެދުގަ ސުވާލު ކުރަން. ޙަދީޘްފުޅުގައި ވަނީ އެފަދައިން އެ ޤައުމުގެ ވެރިޔާއަށް އޭނާގެ ރައްޔިތުންނާ މެދު ސުވާލު ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ މައްޗަކަށް ނުވެ އަމިއްލައަށް ގޮސް ޙައްދު ޤާއިމް ނުކުރެވިގެން ތައުބާ ނުވެ ހުންނާކަށް. އެހެންވީމަ، މިސާލަކަށް ބަލަމާ ހިނގާ ޒިނޭ މީހަކު، ޒިނޭގެ ފާފައެއް އަރައިގަނެވުނީ މީހަކަށް. ދެން އެ ކުށް ފަޅާ ނޭރި ނުވަތަ އެ ކުށް ކޯޓާ ހަމަޔަށް ވެސް ގޮއްސި ފަޅާ އަރަން ދެގޮތުން ކުރެ އެއްގޮތެއް މި ދިމާ. އެކަމް ކޯޓުގެ މަރުޙަލާގަސް އެއާ މެދުގަ ސުވާލު ނުކުރެވި މި ހެކި ނުލިބިގެން ދޫވެގެން ދަނީ. އެކަމަށް އަރައިގެން މީހެއް އެބަ އެނގޭ ތިމަންނަ އެކަން ކުރިކަން. އެހެންވެދާ ހާލަތުގަ ތެދުވެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާ ވެއްޖެނަމަ، ތެދުވެރި ތައުބާއެއްގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ދައްކަމުންދަނީ. ތައުބާ ވެއްޖެނަމަ އޭނާގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އެއީ އޭނާގެ ޒިންމާއެއް ނޫން ޙައްދުތައް ޤާއިމް ކުރުމަކީ. އިނގޭތޯ؟ އޭނާ އަދާކުރަންޖެހޭ ޒިންމާ އޭނާ އަދާކުރަންޖެހޭނެ. މިފަދައިން ބަލަމާ ހިނގާ އަޅުގަނޑުގެ މުޖްތަމަޢުގައި ވެސް އެބަ ފެނޭ މާރާމާރީ، ބައެއްފަހަރަށް ބައެއް މާރާމާރީތަކުގަ މީހުންގެ ފުރާނަ ނެތިގެން ދާ ފަދަ ކަންކަން ވެސް. އިނގޭތޯ؟ މިސާލަކަށް ޤަތުލު ޢަމްދު، ގަސްތުގަ މީހަކު މެރުން، ނުވަތަ ގަސްތަކާ ނުލާ ޝިބުހުލް ޢަމްދު، އޮޅުމެއްގެ ތެރެއިން މީހަކު މެރުން، ނުވަތަ ކުށްގަތުލު، ޤަތުލު ޚަޠައު. މީހަކު އެއްވެސް ވަރަކަށް މީހަކު މެރުމުގެ މި ވިސްނުމެއް ނެތި ބާރަށް ދުއްވާ ދަނިކޮށް ޖެހިގެން މީހަކު މަރުވުން ފަދަ ކަންކަން. މިފަދަ ޙާލަތްތަކުގަ މި އަނެއް ޤިޞާޞްގެ ޙުކުމް އޭނާގެ މައްޗަށް އެ ޝަރުޢީ މަރުޙަލާގަ އައިސް އޭނާ މަރަށް މަރު ހިފަން ނުވަތަ އޭނާގެ މަރަށް މަރު ހިފަން ނުޖެހޭ ނަމަ ދިޔަ އަދާކުރުން، މިކަންކަމަކީ ޝަރުޢީ މަރުޙަލާ ފުރިހަމަ ކުރުމަށްފަހު އޭނާގެ މައްޗަށް ތަންފީޒު ކުރެވޭނެ ކަންކަން. އެކަމަކު ޝަރުޢީ މަރުޙަލާ ނުހިނގާ އެބަ ހުރޭ ދުނިޔޭގެ ކޯޓްތަކުގަ 10 އަހަރު، 20 އަހަރު ވަންދެން. އެކަމް އޭނާ އަމިއްލައަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ބަލަމާ ހިނގާ ޤަތުލު ޢަމްދުގަ ނަމަވެސް އޭނާ ތައުބާވުން. އިނގޭތޯ؟ އޭނާ ގަސްތުގަ މީހަކު މަރާފަވާ މީހެއް ނަމަ އޭނާ އެބަޖެހޭ އެ ތައުބާ ވުމަށްޓަކާ ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފަން. މިފަދަ ކަންކަން އޭނާ ކުރެވިފައިވާ ކުށާ ގުޅިގެން އޭނާ ސުވާލުކޮށް، އޭގެ މަޢުލޫމާތު ހޯދާ އެ ކަންކަން އޭނާ އަދާކުރަންޖެހޭ. ހަމަ މިފަދަ މައްސަލައެއް ނޫންތޯ މި މިސާލަކަށް ބަލަމާ ހިނގާ ރަމަޟާން މަހުގެ ދުވާލު އެއްދާން ކުރެވުން. އެހެން ވެއްޖެނަމަ އޭނާ އޭގެ ކައްފާރާ އަދާކުރަންޖެހޭނެ. އެހެންވީމަ ތިމާގެ މައްޗަށް އޮތް ޒިންމާއެއް ނޫނޭ ޙައްދު ޤާއިމް ކުރުމަކީ. ތިމާގެ އިހުމާލެއް ނެތި ޙައްދު ޤާއިމް ނުކުރެވި ދިޔަސް ވެސް ތިމާ ތައުބާ ވެވޭނެ. އާދެ، އެހެންމަ ކޮންމެ ތައުބާވާކަށް ޙައްދު ޤާއިމް ކުރުން ލާޒިމެއް ނޫނޭ. ތެދުވެރި ތައުބާއަކުން ތައުބާ ވެވިދާނެ، އޭނާ މައްޗަށް ޙައްދު ޤާއިމް ނުކުރެވިޔަސް. ދެން އޭނާގެ އޮޅުވާލުމެއް އިހުމާލެއް ނެތި އިނގޭތޯ. މިސާލަކަށް އޭނާ ކޯޓަށް ގެންދާއިރު ދޮގު ހެކިދީ، ދޮގު ހުވާކޮށް ހެދުމެއް ނޫން. އެކަމް ކޯޓުގެ މަރުޙަލާގަ ހެކި ނުލިބި ނުވަތަ އެކަން ނުހިނގާ އޮވެގެން ތިމާ ތައުބާ ނުވެވި ހުންނާކަށް އެއްގޮތަކަށް ނުޖެހޭ. އާދެ، ހަމަ ލިބިފައިވާ އެހެން ސުވާލެއް. މި ސުވާލުގައި ބުނަނީ ސިގިރޭޓް ވިއްކުމުގެ އެއީ ހުއްދަވާނެ ކަމެއް ހެއްޔޭ؟ ހަމަ އެގޮތަށް ސިގިރޭޓް ބުއިމުގެ ޙުކުމަކީ ކޮބާ ހެއްޔޭ؟ އަޅުގަނޑުމެން އެ މައުޟޫގައި ވަރަށް ގިނަ ވާހަކަ ދައްކައިފިން. ސިނގިރޭޓު ބުއިމުގެ މައްސަލައިގަ އަޅުގަނޑު ވަރަށް ސާފު ޞަރީޙަކޮށް މި ދަންނަވަނީ ސިނގިރޭޓު ބުއިން ޙަރާމްވެގެންވޭ. ޙަރާމް އެއްޗެއް ވިއްކުން ވެސް ހުއްދަވެގެން ނުވާ. އިނގޭތޯ؟ ހަމަ އެއާއެއްކޮށް ސިނގިރޭޓު ބުއިން ޙަރާމްވެގެންވޭ ބުނީމަ ވަރަށް ގިނަ ބަޔަކަށް އުނދަގޫވެގެންދޭ. އެއީ، ސިނގިރޭޓު ބުއިން ޙަރާމޭ ބުނީމާ ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ކޮބާހޭ ތީގެ ޤުރުއާނާ ސުންނަތުގަ ދަލީލެއް. އިނގޭތޯ؟ ޤުރުއާނާ ސުންނަތުގަ ދަލީލުތައް ބައިވަރު. އެއްކަމަކީ ނަފްސަށް ކަނޑައެޅިގެން ގެއްލުން ލިބޭ އެއްވެސް ކަމެއް ކުރުން ކީރިތި ޤުރުއާނުގަ ހުއްދަވެގެން ނުވޭ. ދުނިޔޭގަ ހުރިހާ ކުޑަބޮޑު އެންމެން ސިނގިރޭޓު ބޯ މީހުންނާ ނުބޯ މީހުން ޑޮކްޓަރުންނާ އާއްމުން ވެސް އެއްބަސްވޭ ސިނގިރޭޓުން ފައިދާއެއް ނުވާތާގަ. އިނގޭތޯ؟ އޭގަ މި ނިއުޓްރިޝަނަލް ވެލިއުއެއް، ހަށިގަނޑަށް ލިބޭނެ އެއްވެސް ފައިދާ ކުރަނިވި މާއްދާއެއް ނުހުންނަތާގަ އެއީ ވިހައެއް ކަމަށް. އިނގޭތޯ؟ ދެން އޮތީ ސިނގިރޭޓެއް ހަމަ އެންމެ ސިނގިރޭޓެއް ބޮއެގެން، ދެ ސިނގިރޭޓެއް ބޮއެގެން ނުވަތަ 2000 ސިނގިރޭޓެއް ބޮއެގެން މަރުވާނެކަން އެއީ ހަމަ ނުވެދާނެ. އިނގޭތޯ؟ އެކި މީހުން ހަށިގަނޑަށް އޭގެ އަސަރު ކުރަނީ އެކި މިންވަރަށް. އެކި މީހުންނަށް އޭގެ އަސަރު ކޮށްގެން އޭނާޔަށް އެ ވިހަ ވާ މިންވަރު ތަފާތު. އެހެންވީމަ ބައެއް މީހުންނަށް މުޅި އުމުރު ސިނގިރޭޓު ބުޔަސް އޭނަ ކެންސަރު ވެސް ނުޖެހިދާނެ. އިނގޭތޯ؟ އެކަމް ކެންސަރު ޖެހޭ އެއްޗެއްކަން، ކެންސަރު ޖައްސާ މާއްދާތަކެއް އޭގަ ހުރިކަން އެބަ އެނގޭ. އެހެންވެ އެ މި ތަފާތުވެގެން ދަނީ. ދެން ހަމަ މިއާ އެއްކޮށް އެބައާދެ މި ފާފަތަކުގަ ވެސް އެބަހުރި ދަރަޖަތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ ޙަރާމް ކަންތައްތަކުގަ ނުވަތަ ހުއްދަ ނޫން ކަންތައްތަކުގަ ވެސް އެބަހުރޭ ދަރަޖަތަކެއް. އެހެން ސީދާ ޝަރުޢީ ނައްޞަކުން ތިޔަބައިމީހުން މިކަން ނުކުރާށޭ އަންގާފަ ނެތީމަ އެކަން ހުއްދަވާނެ އެހެން އެއްގޮތެއް ނެތް ބުނެވޭކަށް. ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، "ولا تلقوا بأيديكم إلى التهلكة." ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކުން، އަތްތަކުން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ހަލާކުގެ ތެރެއިން އެއްލާ ނުލާށޭ. އިނގޭތޯ؟ ހަމަ އެއާއެކު އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަނގުރާ ޙަރާމް ކުރައްވާފަ. އެކަމަކު ބަނގުރަލާ ވިދިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، މަސްތު ކުރުވާ ކޮންމެ އެއްޗަކީ ބަނގުރަލެއް، އޭގެ މާނައަކީ ބަނގުރަލުގެ ޙުކުމުގަ ވާ އެއްޗެކޭ، އަދި ކޮންމެ ބަނގުރަލަކީ ޙަރާމް އެއްޗެކޭ، އޭގެ މާނައަކީ މަސްތު ކުރުވާ ކޮންމެ އެއްޗަކީ ޙަރާމްވެގެންވާ އެއްޗެކޭ. އެހެންވީމަ، މި ޒަމާނީ ވަސީލަތްތަކުގަ ހޯދާ ހުންނަ ބައެއް މަސްތު ކުރާ ބޭސްތައް، އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ ކޮކެއިންއަކީ ވެސް ކެމިކަލްއެއް، އިނގޭތޯ؟ ނުވަތަ އެލްއެސްޑީ ފަދަ މާއްދާތަކީ ވެސް ކެމިކަލްތަކެއް. އެތަކެތި ވެސް އެ ހަމަ ޙަރާމް ތަކެއްޗަށް މި އޮންނަނީ އެ ބަނގުރަލުގެ މި ޙުކުމްގެ ތެރެއިން. އެހެންވީމަ، ކީރިތި ޤުރުއާންގަ ނަފްސަށް ގެއްލުން ދިނުން، އަމިއްލަ ގައިގަ ކަޓަރު އެޅުން، އަމިއްލަ މަރުވުން ޤުރުއާނާ ސުންނަތުން ޙަރާމް ކުރައްވާފަވޭ. އެހެން ވެއްޖެނަމަ އަމިއްލަ މަރުވާ ފަދަ ކަންތައްތައް ވެސް ޙަރާމްވެގެންވޭ. ފިޤުހީ ޝަރުޢީ ހުރިހާ ދަލީލުތަކެއްގެ މަތިން. ދެން އޮތީ ބޯހަރުކަމާއެކު އެކަން ޤަބޫލުނުކޮށް ކުރާ މީހާ ވެސް އެނގޭ ސިނގިރޭޓުން އެއްވެސް ފައިދާއެއް ނުވާ ތާނގަ އެއީ ވިހައެއްކަމާ އޭގަ ހުރި ހުސް ވިހަ މާއްދާކަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން މިކަހަލަ ވަގުތެއްގަ ބަލަންޖެހޭ ނޫންތޯ؟ އަދި އާންމުކޮށް އަޅުގަނޑުމެން ޙަލާލު ތަކެތިން ރިޒުގު ހޯދުމަށްޓަކާ، ޙަލާލު ތަކެތި މި ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި އެއްޗެއް ވިއްކައިގެން ނުވަތަ އެއިން ލިބޭ ނަފާއަކީ އެއީ ހުއްދަ ނަފާއެއް ނޫން. ﷲ ތަޢާލާ ބަރަކާތް ނުލައްވާނެ. ﷲ ތަޢާލާ ގުންތައްވުމަށްޓަކާ ހާއްސަކޮށް މިކަހަލަ ވަގުތުތަކުގަ އަޅުގަނޑުމެން އެކަހަލަ ވިޔަފާރިއެއް އެއްޗެއް ކުރާ ކަމުގަ ވާނަމަ، ނުވަތަ އެފަދަ ޢަމަލެއް ކުރާ ކަމުގަ ވާނަމަ، މިއަދު މިއަދަށް އެކަންތައްތައް ހުއްޓާލާފަ ﷲ އަށް ތައުބާ ވާންވީ ވަގުތު ނޫންތޯ މިއޮތީ؟ ދެން ހަމަ ޝިޔާމް ތިހެން ވިދާޅުވީމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ އިނގޭތޯ މި މިސާލަކަށް ބައެއް ކެފޭތައް. ބައެއް ކެފޭ ހިންގާ ބޭފުޅުން ވެސް މި ބުނަނީ މި ސިނގިރޭޓް ބޯން އަންނަ މީހުން ނާންނަނަމަ މީހުން މަދުވާނެ. ތިމާއަށް ލިބޭ، އެތަނަށް ލިބޭ މިންވަރު ފައިދާ ނުވަތަ ވިޔަފާރި މަދުވާނެ. އަޅުގަނޑު ދަންނަވާނެ އެ ވިޔަފާރި ކިތަންމެ ގިނަޔަސް އޭގަ ބަރަކާތެއް ނެތް ވިޔަފާރިއަކުން ކުރިއަކަށް ނުދާނެ. ދުނިޔޭގަ ކިތަންމެ މުދާ ގިނަ ވިޔަސް ވެސް އެ މުދަލަކީ ތިމާއަށް ހުރި ބޮޑު ފިތުނައަކަށް ވެގެން ހިނގައިދާނެ. އެ މުދަލުން ތިމާއަށް ލިބެން ހުރި މަންފާގެ ބަދަލުގަ ދުނިޔެ އާޚިރަތުގަ ތިމާއަށް ހުރި ގެއްލުންދެނިވި އެއްޗަކަށް ވެގެން ހިނގައިދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މިއަދު މި ޒަމާނުގަ މުޅި ދުނިޔެވެސް މި ތަޞައްވަރު ކުރެވެނީ ގުނާ އަދަދު ކުރެވޭ ތަކެތިން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ދުނިޔެ މި ތަޞައްވަރު ކުރެވެނީ ވަރަށް މެޓީރިއަލިސްޓިކް ގޮތެއްގަ. އެހެންވީމަ ތިމާގެ ކުރިއެރުމަކީ ވެސް ފައިސާގެ އަދަދުން ގުނާ އެއްޗެއް ކަމުގަ ވާނަމަ، އެ ރަނގަޅު މަދުވެދާނެ. އެކަމަކު ތިމާގެ ހިތްހަމަޖެހުން ކަމުގަ ވާނަމަ، ތިމާ ދިރިއުޅުމުގައި ލިބޭ ހިތުގެ ރާހަތު ކަމުގަ ވާނަމަ، ﷲ ނަހީ ކުރެއްވި ކަމެއްގަ އެކަމެއް ނުވޭ. ދެން ހަމަ އެއްވެސް ޝައްކެއް ނެތް ދެންމެ ތި ވިދާޅުވި ފަދައިން ސިނގިރޭޓަކީ ފުއްޕާމެޔަށް ވަރަށް ބޮޑަށް ގެއްލުންދޭ އެއްޗަކަށް ވެފަ، މިއަދު މި ފެތުރެމުންދާ ކޮރޯނާ ވައިރަސްއަކީ ވެސް ފުއްޕާމެޔަށް ޖެހޭ ބައްޔެއް. އެހެންވީމަ، މި ބަލީގަސް ދުނިޔޭގަ މިއަދު ހަމަ އެތައް ލައްކަ މީހުންނެއް މަރުވެގެން މިދަނީ. އިނގޭތޯ؟ ހަމަ ގައުމުތަކުގަ މީހުން ވަޅުނުލެވި އެތިބީ ފަސްގަނޑު މަތީގަ ކުނިވާން ދޫކޮށްލައިފަ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ސިނގިރޭޓު ބޯ މީހުންނަށް ހަމަ ބިރުވެތިވެ އަވަހަށް އެކަން ހުއްޓާލާށޭ. ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން އެއްޗަކަށް ވުމާ އެކުގަ އަދި ޞިއްޙީ ގޮތުން ގެއްލުންދޭ އެއްޗެއް، މަރުބައްޔެއްކަން މިއަދު ވެފަދާނެ އެކަން ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މި ދަނޑިވަޅަކީ ހުއްޓާލަން އެންމެ ރަނގަޅު ދަނޑިވަޅު ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަން. އާދެ، އެހެން ސުވާލެއް. މީހަކު މި ސުވާލު ކުރަނީ، ތިމަންނަގެ ފިރިމީހާ ހިލޭ އަންހެނުންނަށް ފޭސްބުކުން މެސެޖް ކުރާ ވާހަކަ. އަދި ތިމަންނަ އެއަށް އިންކާރު ކުރުމުން އެބަ ބުނޭ، އަޅުވާ ކިޔަނީ ކަމަށް. އެ ވާނެ ހެއްޔޭ އަޅުވާ ކިޔުމަށް؟ އަދި މި ކޮންކަހަލަ ޝަރުޢީ ގޮތުން ކޮބާހޭ ޙުކުމަކީ އެގޮތަށް ހިލޭ އަންހެނަކާ ފިރިހެނަކު މެސެޖް ކުރުން؟ މި ޒަމާނުގަ އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް މިވަނީ ދުނިޔެ ވަރަށް ކުޑަ އެއްޗަކަށް ވެފަ. އެއީ މުވާޞަލާތީ ވަސީލަތް އަޅުގަނޑުމެން ވަރަށް ފަސޭހަވެފަ. ސޯޝަލް މީޑިއާގެ އެތައް ބައިވަރު ޕްލެޓްފޯމްތަކެއް އެބަހުރި. އިނގޭތޯ؟ ބަލަމާ ހިނގާ މިހާރު ވައިބަރޔާ، ވަޓްސްއެޕާ، ފޭސްބުކާ މި ވަސީލަތްތައް ބަހައްޓާފަ ވާހަކަ ދެއްކުން. ދެ މީހަކަށް ދެ ގައުމެއްގަ ހުރެގެން އެތައް މޭލު ދުރެއް ކަނޑުހާ ފަރުބަދަތައް ހުރަސްކޮށް ވާހަކަ ދެއްކޭ ފޯނުގެ ޒަރީއާ. އެހެންވެ މީހަކު ބުނަންވީ ތިމަންނަ ވާހަކަ ނުދައްކަމޭ، އޭނަ ނެތޭ، އަޑެއް ނީވޭނެ ތިމަންނަ ދެއްކިޔަސް. އެކަން މިއަދު ބުއްދި ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ ނަމަ އެމީހުންނަށް ގަބޫލު ނުކުރާނެ ކަންނޭނގެ މޮބައިލް ފޯނެއް ވަޔަލެސްކޮށް ވާހަކަ ދެއްކޭނެ ކަމެއް. އިނގޭތޯ؟ އެކަން މިއަދު ވީޑިއޯ މިހާރު އިނގޭތޯ. އަދި މިއަދު ވީޑިއޯ ކޮންފަރެންސް ކޯލް މި ކުރެވެނީ. އިނގޭތޯ؟ އެހެންވީމަ އެތައް ބަޔަކަށް އެއްފަހަރާ އެއް ކޯލެއްގަސް ވާހަކަ ދެކެވޭ. އަނެއްކާ އެއީ މިއަދު ތުއްތު ކުދިންނަށް އުނގަންނާ ނުދީ އެމީ ކުދިން އަމިއްލަ ދަސްކުރާ ވަރުގެ ފަސޭހަ ކަމަކަށް ވެފައި ވަނީ މިއަދުގެ ޖެނެރޭޝަންތަކުގަ. އެހެންވީމަ މީހަކަށް މި ތިމަންނާ އަސްލު މިހެން ވާހަކަ ދެއްކިޔަކަސް މީ ގޯސް ކަމަކަށް ނުވާނެ. އެއީ ވައިބާ މެދުވެރިކޮށް ވާހަކަ ދައްކާތީވެ އޭނާޔަށް އެ މި އެހެން ގޮތަކަށް ވިސްނުނަސް އަޅުގަނޑުމެން މިއަދު ދަންނަވާނީ ހަމަ ސޯޝަލް މީޑިއާގަ ދައްކާ ވާހަކަތަކަކީ ހަމަ ދޭދޭ މީހުންގެ މެދުގަ ދެކޭ ވާހަކަތައް. އެހެން ޝަރުޢީ މިންގަނޑު އޭގެ ހިފަހައްޓަންޖެހޭ. މިސާލަކަށް ޣީބަ ބުނުމާ، ނެތިމޮށުމާ، ފިތުނަ އުފެއްދުމާ، މިކަންކަން ވެސް ހަމަ ސޯޝަލް މީޑިއާގަސް އެބަ ކުރެވޭ. އިނގޭތޯ؟ ހަމަ އެފަދައިން ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ ވާހަކަ ދެއްކުމުގެ ޙައްދުތައް ވެސް ހަމަ މިންގަނޑުތައް ވެސް އޭގަ އެބަހުރި. ހަމަ މީހަކު މީހަކާ ވާހަކަ ދެއްކުން ޝަރުޢީ ގޮތުން މަނައެއް ނޫން. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވެސް ހަމަ މި އަންހެން ބޭކަނބަލުން ވަޑައިގެން ތަފާތު ސުވާލުތައް ކުރައްވާ، ތަފާތު ދީނީ ޢިލްމު އުނގެނުމަށް ވާހަކަ ދައްކަވާފަވޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އޭގަ އެއްވެސް މައްސަލައެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުގައި ހުންނަވަނިކޮށް އެކަލޭގެފާނުގެ އަނބިކަނބަލެއް ވަޑައިގަތުމުން އެ ރޭގަނޑު އަނދިރިކަން އެ ޒަމާނުގަ ކަރަންޓު ނުހުންނަ ޒަމާން. އެހެންވީމަ ޞަޙާބީއަކަށް ފެނިވަޑައިގަތުމުން ކުށްހީއެއް ކުރައްވާފާނެ ކަމަށްޓަކާ ވިދާޅުވީ މީ ތިމަން ކަލޭގެފާނުގެ އަނބިކަނބަލުންނޭ. އެ މީހުންނަށް އެކަ މޫނު ނުފެނި އަނދިރިކަމުގެ ތެރޭގަ އަންހެނަކު އައުމުން ކުށްހީއެއް ކޮށްފާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ޝަރުޢީ މިންގަނޑުތަކާ ޚިލާފުވެގެން ނުވާނެ. މީގަ މި ދަންނަވަނީ ހިލޭ އަންހެނަކާ ފިރިހެނަކު ޟަރޫރީ ގޮތުން ކޮންމެހެން ބުނަންޖެހޭ ބަސްތަކާ ދައްކަންޖެހޭ ވާހަކަތަކެއް ދެއްކިދާނެ. އެކަމަކު ޕްރައިވެޓްކޮށް ވަކިން ދެމީހުން ވާހަކަ ދައްކާނަމަ ތިންވަނަ މީހަކަށް ޝައިޠާނާ ހުންނާނެ ބުނާ ބަސް. އެ ދެމީހުން އެއްތަން ވެއްޖެނަމަ އެއީ ހަގީގަތެއް. އެކަން މިއަދު ހަމަ މަޖާޒީ ގޮތުން ވެސް އެ މީހުން ވަކި ވެއްޖެނަމަ އެމީހުންގެ ހިތަށް ޝައިޠާނާ ވަސްވާސް ވައްދާ ފާހިޝް ޢަމަލުތަކާ މުންކަރާތްތަކާ ހަމަވެސް ދިޔުން ހަމަ ގާތް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ސޯޝަލް މީޑިއާގެ ތެރޭގަސް އަންހެނުން ފިރިހެނުންނަށް، ފިރިހެނުން އަންހެނުންނަށް އެބަ މި ހަމަ ޖިންސީ ފުރައްސާރަ ކުރުމާ އަދި ހަމަ މި ފާހިޝް މަންޒަރުތަކާ ފޮޓޯތައް ފެނުމަށް އެދި ބުނުމާ މިފަދަ ކަންކަން. އެހެންވީމަ ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން ގުޅުންތަކެއް ސޯޝަލް މީޑިއާގަ ބޭއްވުން ވެސް ހުއްދަ ނުވާނެ އިނގޭތޯ. ދެން އެގޮތަށް މި އަނބިމީހާ މަނާ ކުރާ ހިނދުގަ އެ ވާނެތޯ އެ ދެމީހުން އަޅުވާ ކިޔުމަށް؟ މި އަޅުވާ ކިޔުމުގެ ވާހަކަ ހަމަ އަޅުގަނޑަށް އަދި އިތުރު ސުވާލު ތަފްސީލް ބޭނުންވޭ. އަނބިމީހާ ނުވަތަ ފިރިމީހާ އެކަން މަނާ ކުރަންޖެހޭނެ. ދެމަފިރިން އެކަކު އަނެކަކަށް ހެޔޮ ކަންކަމަށް އަމުރު ކުރުމާ މުންކަރާތްތައް ނަހީ ކުރުމަކީ އެއީ ދެމަފިރިންގެ ގުޅުމުގެ އެންމެ މުހިއްމު އެއްބައި. އެހެންވީމަ ޙަދީޘްފުޅުތަކުގަ ވަނީ އެންމެ ހެޔޮވެގެންވާ މީހާ އޭނާ ދަމު ނަމާދަށް ތެދުވެ، އޭނާ އަނބިމީހާ ދަމު ނަމާދަށް ނަގާ މީހާ. އިނގޭތޯ؟ އަދި އޭނާ އަނބިމީހާ ނުތެދުވެއްޖެނަމަ މޫނަށް ފެން ވިއްސާލާ މީހާ. މީ ހެޔޮވެގެންވާކަން ބަޔާންކޮށްދިނުމަށްޓަކާ ހެޔޮ ޢަމަލެއް ބަޔާންކޮށްދޭނެ. އެހެންވީމަ ހަމަ އެންމެ ހެޔޮވެގެންވާ މީހުން އިނގޭތޯ އޭނާގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާ ނުބައި މަގަކުން ދާހިނދު އެކަމަށް އިންކާރު ކުރުން. އިނގޭތޯ؟ ހަމަ އެއާއެކުގަ ފިރިމީހާ އެހެން އަންހެނަކާ އެއްކޮށް ގުޅުން ބާއްވަން ބޭނުންނަމަ ޙަލާލު ގޮތުގަ ކައިވެނި ކުރުމަށް ހުއްދަ ދޭން އަޅުގަނޑު ދަންނަވަނީ. އެއީ ވަގަށް ހުއްދަ ނެތި ޝަރުޢީ ގޮތުން ޙަރާމް މުޢާމަލާތްތަކެއް ގުޅުންތަކެއް ބޭއްވުމަށް ވުރެ ޙަލާލު ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، "فانكحوا ما طاب لكم من النساء." ތިޔަބައިމީހުން ރުހޭ އަންހެނުންގެ ތެރެއިން مثنى وثلاث ورباع، ތިނެއް، ދޭއް ތިނެއް ނުވަތަ ހަތަރަކަށް ވެސް ކައިވެނި ކުރާށޭ. ފިރިމީހާ އެތައް ބަޔަކާ ގުޅުން އެބަ ބާއްވާ، އެކަމަކު ދެއަނބަށް އިނދެދާނެތީ ނުރުހި އެހެން ވެސް ވެގެން ނުވާނެ. އިނގޭތޯ؟ އާދެ، ދެން އިތުރު ސުވާލެއް ހަމަ ކުރާ، ތަރާވީސް ނަމާދު ކުރާއިރުގަ ފުރަތަމަ ދެ ރަކުޢަތް ކޮށްފަ ސަލާމް ދިނުމަށްފަހު ތަސްބީޙަ ކިޔަން ޖެހޭނެތޯ؟ އަދި އަށް ރަކުޢަތް ކޮށް ނިމިގެން ކުރާނެ ރަނގަޅު ދުޢާއެއް ބުނެދެއްވަފާނަންތޯ؟ ތަރާވީޙް ނަމާދު ކުރާ. އާދެ، މީގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ ކުރަމުން ދިޔަ މި އަނެއް އާދަކާދައި ގޮތުން ބޮޑަށް އެކަން އައިސް މިވަނީ ކޮންމެ ތަރާވީޙް ނަމާދުގެ ކޮންމެ ދެ ރަކުޢަތެއްގެ ދެމެދުގަ އެބަ ކިޔޭ ހަމަ ޛިކުރުތަކެއް އިނގޭތޯ؟ ސުއްބޫޙުން ޤުއްދޫސުން ކިޔާ. އާދެ. މި ހަމަ އެ ޛިކުރުތައް އެކި ރަށްރަށުގަ އެކި މިންވަރަށް ދިގުކޮށް ވެސް އެބަ ކިޔާ، ތިން ފަހަރަށް ކިޔާފަ ނުވަތަ ބައެއް ފަހަރަށް ކޮންމެ ހަތަރު ރަކުޢަތަކުން އެބަ ކިޔާ އެއަށްވުރެ ތަންކޮޅެއް ދިގުކޮށް ވެސް. ކޮންމެއަކަސް މި ތަރާވީޙުގެ ކޮންމެ ދެ ރަކުޢަތެއްގެ ދެމެދުގަ އަޑުހަރުކޮށް ޖަމާޢަތްކޮށް ޛިކުރު ކުރުމަކީ ބިދުޢައެއް. ދީނުގަ ނެތްކަމެއް. އެހެންވީމަ އެކަން ކުރުމެއް ނެތް. ދެން އޮތީ ތަރާވީޙުގެ އަށް ރަކުޢަތް ކޮށް ނިންމާ ކުރަން ވަކި ޚާއްޞަ ދުޢާއެއް ނެތް. އެހެންވީމަ ހަމަ ތިމާ އެދޭ ކޮންމެ ކަމަކުން ވެސް ދުޢާ ކުރަންވީ ފަރުޟު ނަމާދުތަކާ ސުންނަތް ނަމާދުތަކަށް ފަހުގަ އެއީ ދުޢާ އިޖާބަ ކުރެވޭ ގަޑިތައް. އެ ގަޑިތަކުގަ ކިޔަން އޮތް ޛިކުރު ތަސްބީޙައަށް ފަހުގަ ހަމަ ތިމާ ބޭނުން ކޮންމެ ކަމަކުން ހަމަ ދުޢާ ކުރަންވީ. ވަކި ޚާއްޞަ ދުޢާއެއް ކުރުމެއް ނެތް. އަދި ހަމަ އެ ސުވާލުގެ ބަޔާން، ނަމާދުކޮށް ނިމިގެން ދުޢާ ކުރާއިރުގަ ދެއަތް އުފުލައިގެން އިނދެ ދުޢާ ކުރުމަކީ ކޮން ކަމެއް؟ މީގަ ހަމަ ކުރީ ސުވާލުގަ އަޅުގަނޑު ދަންނަވާލަން މި އަޅުގަނޑުމެންނަށް ބޮޑަށް ނަމާދުގެ އަޅުކަން މި އުނގެނި ދަސްކުރުމަށް މި އޮތް ވަސީލަތަކަށް މީސްތަކުން މި އުނގުރި އަދު ބޭނުންކުރަމުން މިދިޔަ ތަޢުލީމުއްދިޔާނާ. އޭގަ އެބަވޭ ރަވާތިބް ސުންނަތް ކޮށްފަ ކިޔާ ދުޢާ. އިނގޭތޯ؟ އޭގަ އެބަވޭ މި އަނެއް ވިތުރި ކޮށްފަ ކިޔާނެ ދުޢާ. ޛިކުރު ތަސްބީޙަ ކިޔާ. ޛިކުރު ތަސްބީޙަ ކިޔާފަ ކިޔާނެ ދުޢާ. މިފަދަ ދުޢާތަކެއް. މީގެ ކޮންމެ ދުޢާއެއް ކޮންމެހެން ކުރަން ޖެހޭ ދުޢާއެއް ކަމަށް ގަބޫލު ނުކުރޭ. ނުކޮށްފިނަމަ އުނިވާނެ ކަމަށް އެބަ ގަބޫލު ކުރޭ. އެކަމަކު މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރަވާތިބް ސުންނަތް ކޮށްފަ ކިޔާނެ ވަކި ޚާއްޞަ ދުޢާއެއް ނޯވޭ. ހަމަ އެގޮތަށް ވިތުރި ނުވަތަ ތަރާވީޙް ނިންމާ ކިޔާނެ ވަކި ޚާއްޞަ ދުޢާއެއް ވެސް ނޯވޭ. ދެން އޮތީ ފަރުޟު ނަމާދުތަކަށް ފަހުގަ އިސްތިޣްފާރު ކުރުމާ، އަނެއް މި ޛިކުރު ތަސްބީޙަ ކިޔުން އެއީ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔުއްވާފަވޭ. އަދި އެފަދައިން ހަމަ އާޔަތުލް ކުރުސީ ކިޔުމާ، އިޚްލާޞް، ފަލަޤް، ނާސް ތިން ސޫރަ ކިޔުމާ، މި ޛިކުރުތަކީ ހަމަ ސުންނަތްވެގެންވާ ޛިކުރުތައް. އެކަމް އެ ޛިކުރުތައް ނިމިގެން ކިޔާ އެ ދުޢާ އެއީ އަނެއް ތަޢުލީމުއްދިޔާނާގެ މި އޮންނަ ޛިކުރު ތަސްބީޙަ ކިޔާފަ ކިޔާ ދުޢާ. އެ ދުޢާ ކިޔުމެއް ނޯވޭ. އެއީ މީހަކު ހަދާހުރި ޢިބާރާތްތަކެއް، ދުޢާގެ މާނަ ގޯހެއް ނޫން މުޅިއަކުން. ތިމާ ދުޢާއެއް ދަސްކުރަން ވެގެން އެ ދުޢާ ދަސްކުރާނަމަ އަޅުގަނޑު ދަންނަވަނީ ސުންނަތުގަ ހުރި ދުޢާތައް ދަސްކުރުން މާ އެދެވިގެން ވޭ. ދެން އޮތީ ފަރުޟު ނަމާދަށް ފަހުގަ އަތް ނަގައިގެން ދުޢާ ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ފަހުން ހަމަ ލައިވް ޕްރޮގްރާމެއްގަ ބައިވެރިވެވަޑައިގަތިން ރާއްޖޭގަ މަޝްހޫރު ބައެއް ޢިލްމުވެރިންނާއެކު. އެބޭފުޅުންގެ ރައުޔަކީ އެބޭފުޅުން ދެކެލައްވާ ގޮތުގަ ދުޢާ ކުރަން އަތް ނެގިދާނެ. ހަމައެހެން ޙަދީޘްފުޅުތަކުގައި އެބަހުރި ތިޔަބައިމީހުންގެ މި އަތުގެ ހުދުހަމުން ދަންނަވާށޭ މިހެން އަތް އުފުލާ. އިނގޭތޯ؟ އަނެއްބައި ރިވާޔަތްތަކުގައި އެބަހުރި އަތް އުފުލާ ދުޢާ ކޮށްފިނަމަ އެ ދުޢާ އިޖާބަ ނުކުރައްވާ، ﷲ ތަޢާލާ ރައްދު ނުކުރައްވައޭ. އެކަމަކު މިހެން މިކަން އޮތް ހިނދުގައި ވެސް ކޮންމެ އަޅުކަމެއް ވެސް އެކަން ކުރުމަށް ދަލީލެއް ބޭނުންވޭ އެބަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އަޅުކަމަކަށް އިތުރެއް ނުކުރޭނެ. އެހެންވީމަ ދުޢާއަކީ އަޅުކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ އަޅުކަމަކީ އެއީ ދުޢާއެއް. އިނގޭތޯ؟ ނަމާދަކީ ހުސް ދުޢާތަކެއް. އިނގޭތޯ؟ ޞަލާތުގެ ލުޣަވީ މާނައަކީ ދުޢާ. އެހެން ނަމާދުގެ ޢަރަބި ބަހުގަ ނަމާދުގެ މާނައަކީ ދުޢާ. އެހެންވީމަ، ނަމާދުގެ ކިތަންމެ ކުޑަ ހަރަކާތެއް ވެސް މިވަނީ ރިވާވެގެން އައިސް. ހުރިހާ ޢިބާރާތްތަކެއް ވެސް މިވަނީ ރިވާވެގެން އައިސް. ނިކަން ބައްލަވާ ތިބޭފުޅުންނަށް ފަސޭހަވާނެ ގޮތުގަ ޞަލާތު އެމްވީ، ޖަމިއްޔަތު ސަލަފުން އުފައްދާފަ ނަމާދު ޕްރޮގްރާމް އެންޑްރޮއިޑް އަދި އައިއޯއެސް ގަ ވެސް ހުންނާނެ. ހަމަ ނަމާދުގަ ކިޔާނެ ޛިކުރުތައް، އެންމެ ޞައްޙަ ޛިކުރުތައް އަޅުގަނޑު ހިމަނާފަ ހުރި. އަދި އެއަށްވުރެ ގިނަ ޞައްޙަ ޛިކުރުތައް ވެސް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ހުންނާނެ އެންމެ ޞައްޙަ ޛިކުރުތަކުން ފުއްދާލާފަ. އެހެންވީމަ ނަމާދުގެ ތެރޭގަޔާ ނަމާދުން ބޭރުގަ ކިޔާނެ ދުޢާތަކާ ޛިކުރުތައް ހުރިއިރުގަ އެކަލޭގެފާނު މީސްތަކުންނަށް ފާޅުގަ ކުރެވޭނެ ކަމެއް މި އަތް ނެގުން އިނގޭތޯ މި. ދެއަތް ނެގުމަކީ ސިއްރުން ކުރެވޭނެ ކަމެއް ނޫން. ފަރުޟު ފަސް ނަމާދު ދުވާލަކު ކޮންމެ ރެޔަކާ ކޮންމެ ދުވާލަކު ފަސް ފަހަރު މީސްތަކުން މެދުގަ އިމާމްވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ހިނދުގަ އޭގެން އެއްވެސް ނަމާދެއްގަ ޛިކުރު ތަސްބީޙަ ކިޔުއްވުމަށް ފަހުގަ ދުޢާ ކުރަން އަތް ނެންގެވި ކަމަކަށް ވާރިދުވެފައެއް ނެތް. އެ އަޞްޙާބުބޭކަލުން ހަނދުމަފުޅު ނެތިގެން އެކަލޭގެފާނު ކުރެއްވި ކަމެއް އުއްމަތަށް ބަޔާން ނުކޮށްދެއްވާ ދޫކޮށްލީ ބުނުމުގެ ޖާގައެއް ނެތް މިޔަކު. އިނގޭތޯ؟ އެހެންވީމަ އެކަލޭގެފާނު ނުކުރައްވާ ކަމެއް ވީމަ އަޅުގަނޑުމެންވެސް މޮޅު އިތުރުވާނެ އެކަލޭގެފާނު އެ ކުރެއްވި މަގުގަ ދެމި ތިބުން. އެހެންވީމަ ނަމާދަށް ފަހު ދުޢާ ކުރާ ނަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އާންމު ކަމަކަށް ނުހައްދަވާށޭ. ބައެއް ފަހަރަށް އަތް ނަގައިގެން ދުޢާ ކުރިޔަސް ނުވަތަ ރޭގަނޑު ދަންވަރު އެކަނި ހުރެ ނަމާދު ކުރާއިރު ދުޢާ ކުރިޔަސް އާންމުކޮށް ކޮންމެ ފަރުޟު ނަމާދެއްގަ އަތް ނަގައިގެން ދުޢާ ކުރުމެއް ވާރިދުވެފައެއް ނުވޭ. ދެން އެކަން ކުރާ ބޭފުޅަކަށް އެއްޗިހި ގޮވާ ތީ ބިދުޢައެކޭ ބުނެ ހަޅޭއްލަވާ މިކަންކަމެއް ނެތް. އަޅުގަނޑުމެން އެކަންކަމެއް ނުކުރާނެ އިނގޭތޯ. އާދެ. އަދި ޝޭޚް، މިހާރު މި އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަމުންދާ ވަގުތަކީ ނުވަތަ މަހަކީ ޝަޢުބާން މަސް. ޝަޢުބާން މަހުގެ މިހާރު 15 އަށްވުރެ މިކޮޅަށް މި އައިސް މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިވަގުތު މިހާރު އަޅުގަނޑުމެން ގޭގަ ތިބޭ ވަގުތު ހަމަ ގިނަގިނަ ޝަޢުބާން މަހުގެ ރޯދަ ހިފުން މީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ވަރަށް ހެޔޮ އަޅުކަމެއް ނޫންތޯ؟ އާދެ. އާދެ، ހަމަ އެގޮތަށް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އައިސް އެބަހުރި ޝަޢުބާން މަހުގެ 15 ވުމަށްފަހުގަ ރޯދަ ނުހިފޭނެ ކަމަށް ބައެއް ރިވާޔަތެއް އައިސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ރިވާޔަތްތަކަށް ބަލާލުމުން ފެންނަނީ އެ ރިވާޔަތްތަކަކީ އެއީ ޞައްޙަ ރިވާޔަތްތަކެއް ނޫން ކަމަށް. އެހެންވީމަ ޝަޢުބާން މަހުގެ 15 ވުމަށްފަހުގަ ވެސް ސުންނަތް ރޯދަތައް ހިފާ މީހަކަށް އެކަމުގެ ފުރުޞަތު އެބައޮތްތޯ؟ އާދެ. ހަމަ އެއާއެކު ތި ވިދާޅުވި ފަދައިން ޝަޢުބާން މަހުގެ އެންމެ ފަހު ދުވަސް އިނގޭތޯ؟ ހަނދު ބަލާ ދުވަސް އެ ރޯދަ ހިފުން ނަހީ ކުރައްވާ ދުވަހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ ރަމަޟާން މަހުގެ އެއްދުވަސް ނުވަތަ ދެދުވަސް ކުރިން ރޯދަ ނުހިފާށޭ. އިނގޭތޯ؟ އެހެންވީމާ މިސާލަކަށް ބަލަމާ ހިނގާ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް، އެއީ ހަނދު ބަލާ ދުވަސް ކަމުގަ ހިނދު އެ ދުވަސް ބުރާސްފައްޗަކާ ދިމާ ވާނަމަ، އެ ދުވަހު ރޯދަ ނުހިފުން ރަނގަޅީ. އިނގޭތޯ؟ ދެން އޮތީ ހަމަ އާންމުކޮށް ރޯދަ ހިފަމުން ދިޔަ މީހަކު ހަމަ ޝަޢުބާން މަހުގެ ހަމަ 27، 28 ބުރާސްފައްޗާ ދިމާވިނަމަވެސް ހަމަ ރޯދަ ހިފަމުން ދާންވީ. އެއްގޮތަކަށް އޭގަ މަނާ ކަމެއް ނެތް. އިނގޭތޯ؟ އެކަމަކު މީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި އަޅުގަނޑުމެންނަށް މި ދޭތެރެއިން ޕޯސްޓެއް ފެނިގެން ދިޔަ. އެ މި ދިމާވަނީ 13، 14، 15. އެއީ އައްޔާމުލް ބީޟު ނުވަތަ ހަނދު އެންމެ ބޮޑުވާ ދުވަސްތައް. އެ ދުވަސްތަކުގަ ރޯދަ ހިފުން ސުންނަތްވެގެންވޭ. ދެން ހަމަ އެއާ ވިދިގެން މި އަންނަނީ ބުރާސްފައްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ މި ޝަޢުބާން މަހުގެ 15 އާ ގުޅިގެން އެބަ އާދޭ ބިދުޢަތަކެއް. އެހެންވީމަ މި ޕޯސްޓުގައި ވަނީ މި 13، 14، 15 އާ އެއްކޮށް ރޯދަ ހިފާލާށޭ. އިނގޭތޯ؟ އެހެން 16 ވެސް ލައިގެން. އެއީ 16 ވަނީ ބުރާސްފަތި ދުވަހަކަށް ހަތަރު ދުވަހަކަށް. މީ އެއްގޮތަކަށް ޝަޢުބާން މަހަށް ޚާއްޞަވެގެންވާ ކަމެއް ނޫން. ކޮންމެ މަހެއްގަވެސް ހަނދު ބޮޑުވާ ތިން ދުވަހަށް ދެން ބުރާސްފަތި ދުވަސް ޖެހިގެން އަންނަމަ އެ ދުވަސް ހަމަ ހިފިދާނެ. އިނގޭތޯ؟ އެހެން އެގޮތަށް އަޅުގަނޑު އިތުރުކޮށްލާނަން. އަޅުގަނޑު ހަމަ ހަނދާންވޭ ތި ޕޯސްޓްގެ ހަނދާން. އެ ޕޯސްޓުގައި އިންނަނީ 13، 14 ގެ ރޯދަ ހިފާފަ، މި 13، 14، 15 ގެ ހިފާފަ، 16 ވަނަ ދުވަހަކީ ބުރާސްފަތި ދުވަހަށް ވުމުން މި ހަތަރު ދުވަހު ރޯދަ ހިފާށޭ. ދެން ބުނެފަ އިންނަނީ 15 ވަނަ ނުވަތަ 16 ވަނަ ދުވަސް ބުރާސްފަތި ދުވަހަކީ އެއީ ޢަމަލުތައް އުފުއްލެވޭ ދުވަހެއް. އަދި އަޅުގަނޑު ދަންނަވާނީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަށް ބަލާލުމުން އެ މީގެ ހަމައެކަނި ބުރާސްފަތި ދުވަހު ނޫންކަން ޢަމަލުތައް އުފުއްލެވޭނީ. ހޯމަ ބުރާސްފަތީގެ ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން ޢަމަލުތައް އުފުއްލެވޭ. ހަމަ އެގޮތަށް ދުވާލުގެ އެންމެ ފަހު ވަގުތާ، ރޭގަނޑުގެ އެންމެ ފަހު ވަގުތުގަ ޢަމަލުތައް އުފުއްލެވޭ ކަމެއް އައިސް އެބައިން. ހަމަ އެގޮތަށް ކޮންމެ އަހަރެއްގަ މިއަންނަ މަސްތަކުގެ ތެރެއިން ޝަޢުބާން މަހުގަ ޢަމަލު އުފުއްލެވޭ ކަމަށް ވާރިދުވެގެން އައިސް އެބައިން. އެހެންވީމަ ބައެއް ބޭފުޅުންނަށް އަސްލު އެ ޕޯސްޓުން ދޭހަވީ މި ހަމައެކަނި ޝަޢުބާން މަހުގެ 16 ވަނަ ދުވަސް ނުވަތަ ބުރާސްފަތި ދުވަސް އެއީ ކަމަށް، އެއީ ޢަމަލުތައް އުފުއްލެވޭ ދުވަހަކީ ޝަޢުބާން މަހުގަ. އެހެންވީމަ އެއީ ކުށްހީއެއް ދެއްތޯ؟ މީގަ ދެން ރަނގަޅު އޭތި ގާތް ގޮތުން ކުށްހީއެއް މިއަންނަނީ. އެ ޕޯސްޓުގަ މާބޮޑު ގޯހެއް ނެތް. އިނގޭތޯ؟ އެއީ މިދެންނެވި ހަނދުމަހުގެ ތިން ދުވަހަށް ބުރާސްފަތި ދުވަހު ރޯދަ ހިފުން ހަމަ ސުންނަތްވެގެންވޭ. އެކަމަކު އެއާ އެއްކޮށް މިދަނޑިވަޅަށް އޭތި ގެނައުނު ގޮތުން މިހީވަނީ ޝަޢުބާން މަހު މިކަން ކުރަން އޮތީ. ޝަޢުބާން މަސް 15 ވާ ދުވަހު ކުރަން ވަކި ޚާއްޞަ ނަމާދެއް، އެރޭ ކުރާނެ ވަކި ޚާއްޞަ ނަމާދެއް ނުވަތަ އެދުވަހު ވަކި ޚާއްޞަ ރޯދައެއް ހިފުމެއް ނޯވޭ. އެކަމަކު ހޯމަ ބުރާސްފަތީގެ ރޯދަ، ހަނދު ބޮޑުވާ ތިން ދުވަހުގެ ރޯދަ ހިފުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. އެހެން އެ ގެނެވުނު ގޮތުން އެ ގުޅުންތަކެއް މިހިރަ ތި ވިދާޅުވި ފަދައިން ހަމަ ޢަމަލުތައް އުފުއްލެވޭ ދުވަސްތަކަށް، ޢަމަލުތައް އުފުއްލެވޭ ވަގުތުތަކަށް މައްސަރުތައް ވެސް އެބަހުރި. އެހެންވީމަ، އެއީ ހަމައެކަނި ޝަޢުބާން މަހަށް ޚާއްޞަވެގެންވާ ކަމެއް ނޫން. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ ރޯދަ ހިފުން ހިއްޕެވުން ގިނަ ކުރެއްވި. އެ ބައެއް މީހުން އެއްކަލަ އެ މައްސަރުގަ ރޯދަ ހިފުމަށް ޣާފިލްވެ ދޫކޮށްލާ ކަމަށްޓަކައި އެ ރިވާޔަތްތަކުގަ ވަނީ. އެހެންވީމަ ސުންނަތްވެގެން ވެސް ވޭ. ދެން ތި ވިދާޅުވި ފަދައިން މިހާރު އޮފީހަށް ދިޔުމެއް ނެތި ގޭގަ ތިބޭ ހިނދުގަ ހަމަ ރޯދަ ހިފަން ވެސް ފަސޭހަވެގެން ދާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް ބައްލަވަމުންދާ އަންހެން ބޭކަނބަލުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޤަޟާ ނުކުރެވި އޮތް ރޯދައެއް އޮތްނަމަ އަވަހަށް ޤަޟާ ކޮށްލައްވާށޭ. އަންހެން ބޭކަނބަލުންނަށް ބައެއް ފަހަރަށް ޙައިޟު ނިފާސް ކަމުގެ ކަންތައް މެދުވެރިވެގެން ރޯދަ ދޫވެފަ ހުންނާނެ. އަދި އަންހެން ބޭފުޅުން ނޫނަސް ބަލި ޙާލެއްގެ ސަބަބުން ރޯދަ ނުހިފާ ބޭފުޅުންވެސް މި ދުވަސްވަރު ހަމަ ހިފާލަން ވަރަށް ފަސޭހަ ވާނެ ނޫން، ވާނެ ކަމަށް މި ޤަބޫލު ކުރަނީ. އާދެ، ހަމަ އެގޮތަށް މި ޝަޢުބާން މަހުގަ އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ވަގުތުތަކުގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ދަންނަވާލިން ރަވާތިބު ސުންނަތްތައް ގިނައިން ކުރުމަށާ، އެއީ ރަވާތިބު ސުންނަތްތަކުގެ ތެރޭގަ މި އަންނަނީ 12 ސުންނަތް. ހަމަ އެގޮތަށް މުޠްލަޤު ސުންނަތް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެތޯ؟ މިހާރު މި އަޅުގަނޑު މި ސުވާލު މި އުފެދޭ ހިސާބަކީ އެއްފަހަރަކު އަޅުގަނޑު ހަނދާންވަނީ މީގެ 14، 15 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑު މަޣްރިބް ނަމާދަށް މިއައީ ބަންގި ގޮވަން ވާއިރަށް މިސްކިތަށް. އައިސް ބަންގި ގޮވުމުން މި ދެ ރަކުޢަތް ނަމާދެއް ކުރަން މި ފެށީ. ނަމާދުކޮށް ނިމޭއިރަށް އިމާމު މީހާ އައިސް ބުނެއްޖެ، މަޣްރިބް ނަމާދުގެ ބަންގިއާ ގަމަތާ ދޭތެރޭގަ ނީންނާނެ ސުންނަތެއް. އެހެންވީމަ މީ ކިހިނެއްތޯ އަޅުގަނޑުމެން މިފަދަ ޢިބާރާތްތަކަށް ރައްދު ދޭނެ؟ އާދެ، މީގަ ހަމަ ބައެއް އަޅުގަނޑުމެން މި ދަންނަވަނީ އެކަލަ ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތުގެ ވާހަކަ. އެ ރަކުޢަތްތަކުގެ ތެރޭގަ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތެއް ނޯވޭ އިނގޭތޯ. އަދި ޢަޞުރު ނަމާދުގެ އިހުގަ ވެސް ފަހުގަ ވެސް ރަވާތިބު ސުންނަތުގެ ތެރެއިން ހިމެނޭ ސުންނަތްތަކެއް ނޯވޭ. އެކަމަކު، ހަމަ ޞައްޙަ ޙަދީޘްފުޅުތަކުގައި އެބަ އަނެއް ކޮންމެ ބަންގިއަކާ ގަމަތަކާ ދެމެދު ތިޔަބައިމީހުން އެދޭ ކަމުގަ ވާނަމަ ސުންނަތް ކުރާށޭ. އެހެންވީމަ އެގަޑީގަ ސުންނަތް ކުރޭ. ހަމަ އެފަދައިން ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާ މީހާ، ޢަޞުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް ކުރާ މީހާ ހުރި ދަރުމަޔާ ޘަވާބު ވެސް ބައެއް ރިވާޔަތުގައި ﷲ ރަޙްމަތް ލެއްވުމަށް ދުޢާ ކޮށްދެއްވާފަ. އަދި އެހެންވީމަ ބައެއް ފަހަރަށް މި ވާގޮތަކީ ބައެއް ބޭފުޅުންނަށް އެނގިލައްވާ ބައެއް މަޢުލޫމާތުތައް އެ ހުރިގޮތަށް އެޕްލައި ކޮށްލައްވަން، އެ ތަންފީޒު، އެ ތަޠްބީޤުކޮށް، އެހެން ޢަމަލު ކުރީމަ، މިވަނީ ދެން އޮންނަ ގޮތަކީ އެ ނެތް ގޮތެއް އިނގޭތޯ. އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ، މި ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ބައިވެރިވާ ބައެއް ޕްރޮގްރާމްތައް ވެސް ވިދާޅުވޭ ނަމާދަށް ފަހުގަ ސެންނަގައިން ދުޢާ ކުރެވޭނެކަން. އަޅުގަނޑު ޤަބޫލު ކުރުނު ގޮތުގަ އެންމެ މި ޞައްޙަ ނޭނގި ހުންނަ ހާލުގަ އެހެން މީހުން ކުރާ ކަންތައްތަކަށް، މިސާލަކަށް ގޮތްކިޔުމުގެ ބަދަލުގަ އޭނަ ފުރަތަމަ ޢިލްމު ހޯދައިގަންނާށޭ، އެއަށްފަހުގަ ދެން މި ކަންތައްތަކާއިގެން އުޅޭށޭ. ހަމަ ޝޭޚް، އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމް އަޅުގަނޑު ނިމޭ ގަޑިވެސް ޖެހިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ހާލަތުގަ ނުވަތަ މި ގޭބަންދުގެ ހާލަތުގަ އަޅުގަނޑުމެން މި ތިބޭއިރުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއް ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ޤުރުއާން ކިޔެވުން. ޤުރުއާން ކިޔެވުމަކީ އަޅުގަނޑުމެންނަށް މި ވަގުތު އަޅުގަނޑުމެން ދަރިންނަށް ތަރުބިޔަތު ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑުމެން ދަރިންނާ އެކީގަ ޤުރުއާން ކިޔެވިދާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން އެބަ ޖެހޭނުންތޯ މި ލިބިފައިވާ ވަގުތުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ވީހާވެސް ބަރުކޮށް، ޤިޔާމަތް ދުވަހުން އެ ޢަމަލުތަކާއިގެން އެ ފަތް ބަރުކޮށްލުމަށްޓަކައި އަޅުގަނޑުމެން ކުރެވެންޖެހޭ މަސައްކަތްތައް މިއަދު އެބަ ޖެހޭނުންތޯ ކުރަން؟ ޝޭޚް، ހަމަ ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ ދެއްކުމުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ޤުރުއާން ގިނަގިނައިން ކިޔަވާ ބޭފުޅަކަށް އިޙްސާސްވާނެ އޭގެ ހުރި ބަރަކާތާ ހެޔޮކަން އިނގޭތޯ. ގިނައިން ޤުރުއާން ކިޔެވޭ ކަމުގަ ވާ ނަމަ، ހަމަ ހިތަށް މަޑުމޮޅިކަމާ އިނގޭތޯ ހަމަޖެހުން، ހިތަށް ލުއިކަމެއް ލިބިގެންދޭ. އިނގޭތޯ މި އިޙްސާސް ކުރެވޭނެ ހަމަ ގިނައިން ޤުރުއާން ކިޔަވާ ބޭފުޅުންނަށް. ދެން ހަމަ މި ފުރުޞަތަކީ ގިނަގިނައިން ޤުރުއާން ކިޔެވުމަށް ލިބޭ ފުރުޞަތެއް. ހަމަ އެއާއެކު ބަލަމާ ހިނގާ ކޮންމެ ރޯދަމަހެއްގަ އަޅުގަނޑުމެން ޤުރުއާން ޚަތިމް ކުރަމު އެބަ. އަދި ރަމަޟާން މަހު ޤުރުއާން ގިނައިން ކިޔެވުމާ ޤުރުއާން ޚަތިމް ކުރުމަކީ ވެސް ސުންނަތްވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ތެރެއިން އެކަން ހިމެނޭ. އެކަމަކު، ރަމަޟާން މަސް ނިމުނީމާ ޤުރުއާން ނުކިޔެވި ދޫކޮށްލެވޭ ގޮތް އެބަވޭ. އިނގޭތޯ ޚުދު އަޅުގަނޑުމެންގެ ނަފްސުސް މީގަ ހިމަނާ މި ދައްކަނީ. އެހެންވީމާ މިއޮތީ ފުރުޞަތެއް އަނެއްކާވެސް ރޯދަމަސް ނޫން ދުވަސްވަރެއްގަ ޤުރުއާން ކިޔެވުމަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ގިނަގިނައިން ކީރިތި ޤުރުއާން ކިޔަވަންވީ. އަދި އަޅުގަނޑުމެންނަށް މިހާރު އަސްލު ސިފަވަނީ ބޮޑު ބައްޔެއް އައިމަ އަސްލު މުޞީބާތެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މުޞީބާތަކީ އަސްލު ބަލި މަޑުކަމެއް ނޫނޭ ހަމައެކަނި. ކީރިތި ޤުރުއާން އެ ގެއެއްގަ އެ ދުވަހަކު ނުކިޔެވޭ ކަމުގަ ވަންޏާ، ދުވާލު 24 ގަޑިއިރު އޮންނައިރު، އޭނަޔަށް އެއްވެސް ކީރިތި ޤުރުއާނުގެ އަކުރެއް ކިޔާލާނެ، ޞަފްޙާއެއް ކިޔާލާނެ ވަގުތެއް އޭނަ ނުހޯދޭ ކަމުގަ ވާނަމަ، އެއީ އަސްލު މުޞީބާތަކީ. އެއީ ޙަޤީޤީ މުޞީބާތަކީ. އެހެންވީމަ އެބަ ޖެހޭ އަޅުގަނޑުމެން ވަގުތު ހުސްކޮށްގެން ވެސް، އަޅުގަނޑުމެންގެ ބިޒީ ޝެޑިއުލުން ވަގުތު ހުސްކޮށްގެން ވެސް، ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުގެ ވަކި މިންވަރެއް ކިޔަން އާދަކުރަން އެބަޖެހޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން އެބަޖެހޭ. ޝޭޚް، އަޅުގަނޑު ޕްރޮގްރާމް ހަމަ މިހާރު ނިމޭ ގަޑިވެސް ހަމަ ޖެހިފަ މިއޮތީ. ނިންމާލުމުގެ ގޮތުން އެއްޗެއް. އަދި އަޅުގަނޑުމެންނަށް މިރޭ ވަރަށް މުހިއްމު ނުކްތާތަކެއް ބަލާލެއްޖެ. އެއްކަމަކަށް ﷲ އާ މެދު ހެޔޮގޮތުގަ އުއްމީދު ކުރުން. އިނގޭތޯ؟ ހެޔޮގޮތުގަ އުއްމީދު ކުރުމަކީ އެ އިލާހު ތިމާއަށް ފާފަ ފުއްސަވާނޭ އެހެން ބުނެ ފާފަތަކުގެ މަތީގަ ދެމިހުރުމެއް ނޫން. އެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިއްޖެ. ހަމައެއާއެކު އަޅުގަނޑުމެން މި ދައްކަމުން ދިޔައީ މި ޝަޢުބާން މަހުގެ ރޯދައިގެ ވާހަކަޔާ، ހެޔޮ ސުންނަތް ޢަމަލުތަކުގެ ވާހަކަތައް، އޭގެ ތެރެއިން ރަވާތިބު ސުންނަތްތަކުގެ ވާހަކަވެސް ދެއްކިއްޖެ. މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ގެތަކުގަ އަޅުގަނޑުމެން ނަމާދު ގާއިމް ކުރަމުންދާ ހިނދު ސުންނަތްތަކަށް ރައްކާތެރިވުމަށްވެސް އަޅުގަނޑުމެން ނަސޭހަތްތެރިވަން. ހަމަ އެއާއެކުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް، އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމަށް ބާރުއެޅުމަށް، އަޅުގަނޑުމެން އެ މީހުންނަށް ކިޔަވައިދޭ ބަޔަކުކަމުގަ، ނަމޫނާ ދައްކާ ބަޔަކުކަމުގަ ވުމަށްވެސް ހަމަ އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަޅުގަނޑުމެންނަށް މިއަދު މި އިވެނީ އޮންލައިންކޮށް ނަމަވެސް އަޅުގަނޑުމެންގެ ދަރިންނަށް ކިޔެވުން ކުރިއަށް ގެންދާ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދަރިންނަށް އާއްމުކޮށް މިވާ ގޮތަކީ ސްކޫލްތަކުގެ ފިލާވަޅުތައް ގިނަވެ، އޯ ލެވެލް، އޭ ލެވެލްއަށް ތައްޔާރުވާން ވަގުތު ނުލިބިގެން ޤުރުއާން ނުވަތަ ދީނީ މަޢުލޫމާތު ހޯދުމަށް ގިނަ ފަހަރަށް ފަރުވާ ކުޑަކުރެވޭ ގޮތްވޭ ނުވަތަ ވަގުތު ނުދޭ ގޮތްވޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން މިރޭ ޕްރޮގްރާމް މި ދަންނަވަނީ މި ހުރިހާ ވަގުތަކީ ވެސް އެކަންކަމަށް އޮތް ވަގުތެއް އިނގޭތޯ. އެހެންވީމަ މި ފުރުޞަތު ނަގާ ނުލައްވާށޭ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލަނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا.